వందనాలు స్తోత్రాలు. 129 మారామన్ కన్వెన్షన్ తెలుగు ప్రత్యేక సహవాసికుడికి ప్రభు నామములో మీకు అందరికీ వందనాలు. దయచేసి బయట నిలబడిన వాళ్ళు, చుట్టుపక్కన ఉన్నవాళ్ళు మీరు కూడా ఈ పందల లోపల వచ్చి ఈ ఆరాధనలో పాలు పొందాలని ప్రేమపూర్వకంగా యేసుక్రీస్తు నామములో ఆహ్వానిస్తున్నాము. ప్రత్యేక తయారు చేసిన పాఠ్య పుస్తకంలో మనమందరము కలిసి పాట సంఖ్య 4వ పాట పాడుతున్నాము. దయచేసి మీరు అందరూ చప్పాలు కొట్టి మాతో పాటు పాట తెలిసిన వాళ్ళు పాడాలని ప్రేమపూర్వకంగా మరి ఒక్కసారి మిమ్మల్ని అందరినీ వేడుకున్నాం. ప్రైజ్ ది లార్డ్. హల్లెలూయా. హల్లెలూయా. రాజాని సన్నిధిలోనే ఉంటానయ్యా, మనసారా ఆరాధిస్తూ బ్రతికేస్తానయ్యా. రాజాని సన్నిధిలోనే ఉంటానయ్యా, మనసారా ఆరాధిస్తూ బ్రతికేస్తానయ్యా. నేనుండాలేనయ్యా, నే బ్రతకాలేనయ్యా, నేనుండాలేనయ్యా, నే బ్రతకాలేనయ్యా. నీవే లేకుండా నే ఉండాలేనయ్యా, నీ తోడే లేకుండా నే బ్రతకాలేనయ్యా. నీవే లేకుండా నే ఉండాలేనయ్యా, నీ తోడే
పాట నంబర్ 6, జీవమునిచ్చిన పరమపిత. జీవమునిచ్చిన పరమపితా నీకే స్తుతి ఆరాధన, రక్తము చిందించి రక్షించిన యేసుక్రీస్తు ఆరాధన. జీవమునిచ్చిన పరమపితా నీకే స్తుతి ఆరాధన, రక్తము చింది రక్షించిన యేసుక్రీస్తు ఆరాధన. బలపరచు నన్ను దృఢపరచు పరిశుద్ధాత్మ ఆరాధన, బలపరచు నన్ను దృఢపరచు పరిశుద్ధాత్మ ఆరాధన. ఆరాధన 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 ఆరాధన. హల్లెలూయా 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 హల్లెలూయా. జీవమునిచ్చిన పరమపితా నీకే స్తుతి ఆరాధన, రక్తము చింది రక్షించిన యేసుక్రీస్తు ఆరాధన. నాలో ఉన్న ఊపిరి నీవు ఇచ్చిన కానుక, నేను పొందిన రక్షణ నీవు చేసిన త్యాగము. నాలో ఉన్న ఊపిరి నీవు ఇచ్చిన కానుక, నేను పొందిన రక్షణ నీవు చేసిన త్యాగము. మరువను నిన్ను యేసయ్యా, మరువను నీదు ప్రేమను, మరువను నిన్ను యేసయ్యా, మరువను నీదు ప్రేమను. జీవించిన మరణించిన ఇక నీ కోసమే యేసయ్యా, జీవించిన మరణించిన ఇక నీ కోసమే యేసయ్యా. ఆరాధన ఆరాధన హల్లెలూయా ఆరాధన ఆరాధన హల్లెలూయా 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 హల్లెలూయా. జీవమునిచ్చిన పరమపితా నీకే స్తుతి ఆరాధన, రక్తము చిందించి రక్షించిన యేసుక్రీస్తు ఆరాధన. జీవమునొసగు ఆత్మచే అనుదినము నన్ను పోషించు, నీదు బాటలో పయనింప దానిని నాకు చూపించు. జీవమునొసగు ఆత్మచే అనుదినము నన్ను పోషించు, నీదు బాటలో పయనింప దానిని నాకు చూపించు. చాలును నాకు నీ కృప, నిత్యము నేను జీవించదా. చాలును నాకు నీ కృప, నిత్యము నేను జీవించదా. జీవించిన మరణించిన ఇక నీ కోసమే యేసయ్యా, జీవించిన మరణించిన ఇక నీ కోసమే యేసయ్యా. ఆరాధన ఆరాధన హల్లెలూయా ఆరాధన ఆరాధన హల్లెలూయా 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 హల్లెలూయా. జీవమునిచ్చిన పరమపితా నీకే స్తుతి ఆరాధన, రక్తము చిందించి రక్షించిన యేసుక్రీస్తు ఆరాధన. జీవమునిచ్చిన పరమపితా నీకే స్తుతి ఆరాధన, రక్తము చిందించి రక్షించిన యేసుక్రీస్తు ఆరాధన. హల్లెలూయా. హల్లెలూయా. పాట సంఖ్య 8. ఈ పాట చూస్తూనే 8వ పాట. దేవుని స్తుతించుడి, ఎల్లప్పుడు దేవుని స్తుతించుడి. అందరికీ వచ్చిన పాటు, అందరికీ తెలిసిన పాటు, എല്ലാവർക്കും അറിയാവുന്ന പാട്ടുകളാണ്. കരുത്താളത്തോടുകൂടി ചപ്പാൾ കൂട്ടി మనం దేవుని స్తుతిస్తాం. దేవుని స్తుతించుడి, ఎల్లప్పుడు దేవుని స్తుతించుడి. ఆ దేవుని స్తుతించుడి, ఎల్లప్పుడు దేవుని స్తుతించుడి. ఆయన పరిశుద్ధ ఆలయమందు, ఆయన పరిశుద్ధ ఆలయమందు, ఆయన సన్నిధిలో, ఆయన సన్నిధిలో ఎల్లప్పుడు దేవుని స్తుతించుడి. ఆ దేవుని స్తుతించుడి, ఎల్లప్పుడు దేవుని
స్తుతించుడి స్వరమండలములతో స్వరమండలములతో ఎల్లప్పుడు దేవుని స్తుతించుడి దేవుని స్తుతించుడి ఎల్లప్పుడు దేవుని స్తుతించుడి సన్నాదానుల సితారతోను సన్నాదానుల సితారతోను చక్కని స్వరములతో చక్కని స్వరములతో ఎల్లప్పుడు దేవుని స్తుతించుడి దేవుని స్తుతించుడి ఎల్లప్పుడు దేవుని స్తుతించుడి సకల ప్రాణులు యెహోవా స్తుతించుడి సకల ప్రాణులు యెహోవా స్తుతించుడి హల్లెలూయా ఆమేన్ హల్లెలూయా ఆమేన్ ఎల్లప్పుడు దేవుని స్తుతించుడి దేవుని స్తుతించుడి ఎల్లప్పుడు దేవుని స్తుతించుడి హల్లెలూయా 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 త్రియేక దేవునికి స్తుతి. పూజ్యుడైన తండ్రి గారులను, ఆదరణీయ గురువులను, ప్రియమైన సువార్తలు చేరివచ్చిన మీకందరికీ మన యేసు ప్రభు పేరట వందనాలు చెల్లించున్నాము. తెలుగు భాష మాట్లాడుతున్న ఆంధ్ర తెలంగాణ ప్రాంతం నుంచి మనకందరకు కేరళ దేశంలో జరుగుతున్న మారామణ్ ఉజ్జీవ కూటమిలో పాల్పొందడానికి దేవుడు ఇచ్చిన ఈ గొప్ప అవకాశం కొరకు దేవునికి స్తుతి స్తోత్రం చెల్లించున్నాము. హల్లెలూయా ഹല്ലേലൂയ ഹല്ലേലൂയ. ഇന്നത്തെ ഈ യോഗത്തിൽ അധ്യക്ഷ പദവി അലങ്കരിക്കുന്നത് അഭിവന്ദ്യ റൈറ്റ് റവറൻഡ് സക്രിയാസ് മാർ അപ്രേം എപ്പിസ്കോപ്പ ആകുന്നുവല്ലോ. ഈ ഉജ്ജീവ കൂട്ടമല്ലോ അധ്യക്ഷയുടെ നായകത്വം ഇస్తున్న ദില്ലി അധ്യക്ഷ కాండమునకు నాయకత్వం ఇస్తున్న పూజ్యుడైన రైట్ రెవరెండ్ సక్రియాస్ మార్ అప్రయం తండ్రి గారికి స్వాగతము సుస్వాగతము చెల్లించున్నాము. ഈ യോഗത്തിൽ തിരുവചന സന്ദേശത്തിൽ നിന്ന് ധ്യാന ചിന്തകൾ പങ്കുവെക്കുന്നത് ബഹുമാനപ്പെട്ട റവറൻഡ് ഫിലിപ്പ് ബേബി അച്ഛൻ ആണല്ലോ. ఈ కూడికలో మనకు కావలసిన దేవుని వాక్యం అందించడానికి ఆంధ్ర తెలంగాణ ప్రాంతంలో ముందు సువార్త పరిచర్య చేసిన పూజ్యుడైన ఫిలిప్ బేబీ బాబు గారు మన మధ్యలో చేరివచ్చినది ఎక్కువ సంతోషం. చేరివచ్చిన మనమందరి తరపున స్వాగతము సుస్వాగతము చెల్లించున్నాము. മാരാമൺ കൺവെൻഷൻ ക്രമീകരിക്കുന്നത് മാർത്തോമ സുവിശേഷ പ്രസംഗ സംഘത്തിൻ്റെ ചുമതലയിൽ ആണല്ലോ. മാർത്തോമ സുവാർത്ത പരിചര്യ സേവാ സംഘം തരപ്പന ജరుగుతున్న ఈ సమావేశ కూడికలో నాయకత్వం ఇస్తున్న పూజ్యుడైన రైట్ రెవరెండ్ డాక్టర్ ఐసక్ మార్ ఫీలిక్స్ నోస్ తండ్రి గారులను మరియు మార్తోమ సంఘానికి నాయకత్వం ఇస్తున్న పూజ్యులైన హిస్ గ్రేస్ ద మోస్ట్ రెవరెండ్ డాక్టర్ థియోడోషియస్ మార్తోమ తండ్రి గారులను మరియు చెన్నై బెంగళూరు అధ్యక్షకాండముకు నాయకత్వం ఇస్తున్న రైట్ రెవరెండ్ డాక్టర్ గీవరీస్మా స్టెఫానియోస్ తండ్రి గారులకు మరియు అడూర్ అధ్యక్షకాండముకు నాయకత్వం ఇస్తున్న సరాఫిం తండ్రి గారికి మరియు పూజలైన తండ్రి గారులందరినూ, ఆదరణీయ గురువులను, ప్రియమైన సువార్త సేవలను, సంఘస్థులను, ఎండిఏ ఆఫీస్ బేరర్స్, ఎండిఏ మేనేజింగ్ కమిటీ మెంబర్స్, ఈ కూడికలో నాయకత్వం ఇస్తున్న అందరికీ ప్రత్యేకంగా పాట పాడిన, పాఠభాగము చదివిన, ప్రార్థన చేస్తున్న, ట్రాన్స్లేషన్ చేస్తున్న అందరికీ ఒకే మాటలో స్వాగతము సుస్వాగతము చెల్లించున్నాము. മാരാമൺ മണപ്പുറത്ത് ചലോ മാരാമൺ സ്റ്റാളിൽ ഹിന്ദി, മറാഠി, കന്നഡ, തമിഴ്, തെലുഗു ബൈബിൾ ലഭ്യമാണ്. താല്പര്യമുള്ളവർ സ്റ്റാൾ സന്ദർശിക്കണമേ എന്ന്
ഇതിനോട് ചേർത്ത് ഓർപ്പിക്കുകയാണ്. മാരാമൺ പാട്ടുപുസ്തകത്തിൻ്റെ പുറംചട്ടയിൽ നമ്മുടെ ഭാരതദേശത്തിൻ്റെ മനോഹരമായ ഭൂപടം ചേർത്ത് വച്ചിട്ടുണ്ട്. അതിൽ കന്യാകുമാരി മുതൽ കാശ്മീർ വരെ ചുമന്ന അടയാളങ്ങൾ രേഖപ്പെടുത്തിയിട്ടുണ്ട്. അത് ചുമ്മാതെയല്ല, അത് വെറുതെയല്ല, അത് ഇവിടെ ചേർന്ന് വന്നിരിക്കുന്ന ഞങ്ങളുടെ ഗ്രാമങ്ങളാണ്, ഞങ്ങളുടെ ദേവാലയങ്ങളാണ്, ഞങ്ങളുടെ ഹൃദയങ്ങളാണ്. അതിൽ സൂക്ഷിച്ചു നോക്കിയാൽ തുടിക്കുന്നത് കാണുവാനായിട്ട് സാധിക്കും. ഞങ്ങളുടെ ഹൃദയങ്ങളിൽ, ഞങ്ങളുടെ ഭവനങ്ങളിൽ, ഞങ്ങളുടെ ഗ്രാമങ്ങളിൽ ഉള്ള ആനന്ദം, ദൈവസ്നേഹം എത്തിക്കുവാൻ തക്കോണം ഇടയായതിനാൽ ആണ്. തുടർന്നും ഈ ഗ്രാമങ്ങളിലെ പ്രവർത്തനങ്ങൾ പ്രാർത്ഥനയിൽ ഓർക്കണമേ എന്ന് സ്നേഹത്തോടെ ഓർപ്പിക്കുകയാണ്. ഈ ഉജ്ജീവ കൂട്ടമിലോ പാല് പൊന്തുന്ന അന്തരയ്ക്ക് స్వాగతము సుస్వాగతము చొల్లి నా మాట ముగిస్తున్నాను. దేవుని దీవెనలు మనమందరి పైన ఉండను కాక. ఆమేన్. ప్రార్థన చేసుకుందాము. తలలోంచిన ఎడల దేవుని సన్నిధిలో ప్రార్థించుకుందాము. కృపాసత్య సంపూర్ణమైన మా ప్రియ పరలోకపు తండ్రి, పరిశుద్ధుడని నిత్యము కొనియాడబడుచున్న నజరుడైన యేసయ్య, ఈ యొక్క దినము నీ సన్నిధిలో మేము ఇంతవరకు నడిపించిన ఆరాధన అంతటిని, కూటాన్ని అంతటిని బట్టి మేము స్తోత్రము చెల్లిస్తున్నాము ప్రభువా. ఈరోజు తండ్రి తెలుగు మారామణలో ప్రభువా ఈ ఈవినింగ్ సమయమందు నీ యొక్క తండ్రి ఆరాధన జరిగించుటకు ఇచ్చిన యొక్క గొప్ప తరుణం కొరకై స్తోత్రం నైనా. ఈరోజు నీ యొక్క ప్రియ దాసుడు ప్రభువా వాక్యమును అందించుటకు సిద్ధపాడు తండ్రి వచ్చినందుకు స్తోత్రం వందనములు చెల్లిస్తున్నాము. ఈ కూటములో తండ్రి పాలు పొందిన మరి తండ్రి గారులను బట్టి, మరి గురువులను బట్టి, గురువుల యొక్క కుటుంబాలను బట్టి, సేవకులను బట్టి, మేము ఈ సమూహాన్ని బట్టి మేము వందనములు చెల్లిస్తున్నాము. కావలసిన ఆధ్యాత్మికమైన దైవికమైన యొక్క ఆహారాన్ని మీరు మాకు పంచిపెట్టలాగున నీ దాసుని నీ శిలువ సాటును మరుగు చేసుకొని దీవింపచేసి మరి తండ్రి మేము ఆ యొక్క ఆహారము మా యొక్క మనసులో మరి తలంచుకున్నటకు, తలలో తల పోసుకున్నటకు కృప చూపించాలని యేసు ప్రభు నామములో వేడుకొనుచు స్తుతిస్తున్నాము తండ్రి. ఆమేన్. ఇర్మియా గ్రంథము 8వ అధ్యాయము 1 నుండి 22 వచనాల వరకు. యెహోవాకు ఆ కాలమున శత్రువులు యూదారాజు ఎముకలను, అధిపతుల ఎముకలను, యాజకుల ఎముకలను, ప్రవక్తల ఎముకలను, యెరూషలేము నివాసుల ఎముకలను సమాధిలో నుండి వెలుపలికి తీసి వారు ప్రేమించుచు, పూజించుచు, అనుసరించుచు, విచారణ చేయుచు, నమస్కరించుచు వచ్చిన ఆ సూర్యచంద్ర నక్షత్రముల ఎదుట వాటిని పరిచెరు. అవి కూర్చబడకయు, పాతిపెట్టకయు, భూమి మీద పెంట వలె పడియుండును. అప్పుడు నేను తోలివేసిన స్థలములో మిమ్మును, ఈ చెడ్డ వంశములో శేషించిన వారందరూ జీవమునకు ప్రతిగా మరణము కోరుదురు. సైన్యములకు అధిపతియగు యెహోవాకు ఇదే. మరియు యెహోవా ఇలాగూ సెలవిచ్చుచున్నాడని వారితో చెప్పుము. మనుష్యులు పడి తిరిగి లేవకుందురా? తోలిపోయిన తరువాత మనుష్యులు తిరిగి రారా? యెరూషలేము ప్రజలు ఏలా విశ్వాసఘాతకులై నిత్యము దోషము చేయుచున్నారు? వారు మోసమును ఆశ్రయము చేసుకొని తిరిగి రామని ఏలా చెప్పుకొనుచున్నారు? నేను చెవియొగ్గి వారి మాటలు వినియున్నాను. పనికి మాలిన మాటలు వారాడుకొనుచున్నారు. నేనేమి చేసి తిని అని తన పాపములను బట్టి పశ్చాత్తాపపడువాడొకడును లేకపోయెను. యుద్ధమునకు చొరబడు గుర్రము వలె ప్రతివాడును తనకిష్టమైన మార్గమున తిరుగుచున్నాడు. ఆకాశమునకు ఎగురు సంకుబుడ్డి కొంగయైనను తన కాలము నెగురును. తెల్లగువ్వయు మంగళకత్తి పీటయు ఒక దెకోవునకు తను రావలసిన కాలమున ఎగురును. అయితే నా ప్రజలు యెహోవా న్యాయ విధిని ఎరుగరు. మేము జ్ఞానులమనియు యెహోవా ధర్మశాస్త్రము మా యొద్దనున్నదనియు వారేలా అందురు? నిజమే గాని శాస్త్రులు కలకాలము అబద్ధముగా
దానిని అపార్థము చేయుచున్నారు. జ్ఞానులు అవమానము నొందిన వారైరి. వారు విస్మయమొంది చిక్కున పడి ఉన్నారు. వారు యెహోవా వాక్కును నిరాకరించిన వారు. వారికి ఏ పాటి జ్ఞానము కలదు? గనుక వారు భార్యలను అన్యులకు అప్పగింతును. వారిని జయించిన వారికి వారి పొలములను అప్పగింతును. అల్పులేమి ఘనులేమి అందరూ మోసము చేసి దోచుకొనువారు. ప్రవక్తలేమి యాజకులేమి అందరూ వంచకులు. సమాధానము లేని సమయమున సమాధానము అని వారు చెప్పుచు నా జనుల గాయమును పైపైన మాత్రమే బాగు చేయుదురు. తాము హేయమైన క్రియలు చేయుచున్నందున సిగ్గుపడవలసి వచ్చెను గాని వారేమాత్రమును సిగ్గుపడరు. అవమానము నొందితిమని వారికి తోచనే లేదు. గనుక పడిపోవు వారిలో వారు పడిపోవుదురు. నేను వారిని విమర్శ కాలమున వారు త్రొట్టిల్లుదరని యెహోవా సెలవిచ్చుచున్నాడు. ద్రాక్ష చెట్టు ఫలము లేకుండునట్లు, అంజూరపు చెట్టున అంజూరపు పండ్లు లేకుండునట్లు, ఆకులు వాడిపోవునట్లు వారిని నేను బొత్తిగా కొట్టివేయుచున్నాను. వారి మీదకి వచ్చు వారిని నేను ఇలాగూ పంపుచున్నాను. ఇదే యెహోవా వాక్కు. మనమేలా కూర్చుని ఉన్నాము? మనము పోగుబడి ప్రాకారము గల పట్టణములోనికి పోదుము, అక్కడనే చనిపోదము రండి. యెహోవాయే మనలను నాశనము చేయుచున్నాడు. ఆయనకు విరోధముగా మనము పాపము చేసినందున మన దేవుడైన యెహోవా మనకు విషజలములను త్రాగించుచున్నాడు. మనము సమాధానము కోరుకొనుచున్నాము గాని మేలేమియు రాదాయను. క్షేమము కొరకు కనిపెట్టుకొనుచున్నాము గాని భీతియే కలుగుచున్నది. దాని నుండి వచ్చువారు గుర్రమును బుసలు వినెడు. వారు గుర్రములు సంకిళ్ళు ధ్వని చేత దేశమంతయు కంపించుచున్నది. వారు వచ్చి దేశములో అందరినీ యావత్తును నాశనము చేయుదురు. పట్టణంలో అందరూ నివసించు వారిని నాశనము చేయుదురు. నేను మిడు నాగులను మీలోనికి పంపుచున్నాను. అవి మిమ్మును కరుచును. వాటికి మంత్రము లేదు. ఇదే యెహోవా వాక్కు. నా గుండె నాలో సొమ్మసిల్లుచున్నది. నేను దేని చేత దుఃఖశాంతి నొందుదును? యెహోవా సియోనులో లేకపోయేనా? ఆమె రాజు ఆమెలో లేకపోయేనా అని బహు దూరము నుండి నా ప్రజలు రోదన శబ్దము వినబడుచున్నది. వారు విగ్రహముల చేత అన్యమైన మాయ రూపముల చేత నాకేల కోపము తెప్పించిరి. కోతకాలము గతించిపోయెను, గ్రీష్మకాలము జరిగిపోయెను, మనము రక్షణ నొందకయే ఉన్నాము అని చెప్పుదురు. నా జనులు వేదనను బట్టి నేను వేదన పడుచున్నాను, వ్యాకుల పడుచున్నాను. ఘోర భయము నన్ను పట్టి ఉన్నది. గిలాదులో గుగ్గిలము ఏమాయను? అక్కడ ఏ వైద్యుడును లేడా? నా జనులు స్వస్థత ఎందుకు కలగకపోవచున్నది? చదవబడిన ఈ వాక్య భాగము మనకందరికీ దీవించును. త్రియేక దేవునికి స్తుతి. దేవుని యందు ప్రియమైన వారలారో, మిక్కంజికి నా ప్రేమ వందనములు. మారామన్ మహా సమావేశమునకు వ్యయ ప్రయాసాలతో ఆంధ్ర తెలంగాణ రాష్ట్రాల్లో నుండి వచ్చిన మీరందరినీ దేవుడు దీవించు గాక. തെറ്റുണ്ടെങ്കിൽ അച്ഛൻ പറയും ബാക്കി. హల్లెలూయా. കർത്താൽ പ്രിയരെ, దేవుని ప్రియమైన బిడ్డలారా, തെലുങ്ക് ഭാഷ ശരിക്കും പറയാൻ പറ്റാത്തതിൽ ക്ഷമ ചോദിക്കുന്നു. తెలుగు భాష సరిగా చెప్పడానికి సాధ్యం కాలేనందుకు క్షమాపణ అడుగుతున్నాం. നമ്മുടെ സഭ మన సంఘము ഒരു കാലത്ത് ఒక కాలములో മലയാള ഭാഷ മാത്രം സംസാരിക്കുന്ന ആളുകളായിരുന്നു. మలయాళ భాష మాత్రము మాట్లాడేవారము. എന്നാൽ అయితే നമ്മുടെ ആളുകൾ మన వాళ్ళు ലോകത്തിൻ്റെ പല സ്ഥലത്ത് പ്രവേശിക്കുകയും లోకములో చాలా ప్రపంచంలో చాలా చోట్లలో ప్రవేశించినప్పుడు നമ്മുടെ ആളുകളുടെ കൂട്ടത്തിൽ പല സ്ഥലത്തു നിന്ന് ആളുകൾ ചേരുകയും మన వాళ్ళతో పాటు చాలామంది కలిసి ఉన్న వేళలో അങ്ങനെ ഒരു ആഗോള സഭയായി മാറിയിരിക്കുന്നു. మనము ప్రపంచమంతా ఉన్న ఒక పెద్ద సంఘముగా మనం మారింది. അതുകൊണ്ട് വിവിധ ഭാഷ സംസാരിക്കുന്ന ആളുകൾ, అందుకు రకరకాలైన భాష మాట్లాడేవాళ్ళు നമ്മുടെ സഭ അംഗങ്ങളാണ്, మన సంఘస్థులే. നമ്മുടെ മാരാമൺ കൺവെൻഷൻ, మన మారామన్ ఈ కన్వెన్షన్ కూడికలో നമ്മുടെ സഭയുടെ പൊതുവായ ഒരു കൂട്ടായ്മയാണ്. మన సంఘములో ఒక అందరు కలిసి ఉన్న ఒక కూడికే.
അതുകൊണ്ട് എല്ലാ ഭാഷ സംസാരിക്കുന്നവർക്കും ഇവിടെ ഒരു ഇടമുണ്ട്. అందుకు అన్ని భాష మాట్లాడే వాళ్ళకు ఇక్కడ ఒక చోట స్థలము ఉంది. അതുകൊണ്ട് നമ്മുടെ എല്ലാവരുടെയും ആണ് എന്ന് ഓർമ്മപ്പെടുത്തുന്നതിനും ఇది మన అందరిది అని ఒక మాట మీకు జ్ఞాపకం చేస్తున్నందుకు, നമ്മളെല്ലാവരും ഒരുമിച്ച് ദൈവത്തെ സ്തുതിക്കുന്നതിനെ ഓർമ്മിപ്പിക്കുന്നതിനും మనమందరం కలిసి దేవుని స్తుతించే ఒక సందర్భం అని గుర్తు తెచ్చేంత ఒక సందర్భములో ഇങ്ങനെയുള്ള പ്രത്യേക ഭാഷയ്ക്കുള്ള കൂട്ടായ്മകൾ ക്രമീകരിക്കപ്പെട്ടിരിക്കുന്നു. ఇలాగనే ఉన్న భాష ఇలాగనే ఒక క్రమీకరణంగా చేయడానికి సాధ్యమవుతుంది. കഴിഞ്ഞ ദിവസം ഹിന്ദിയിലുള്ള കൂട്ടായ്മയുണ്ടായിരുന്നു. పోయిన రోజుల్లో హిందీ భాష మాట్లాడే ఒక కూడిక జరిగింది. നാളെ കന്നഡയിലുള്ള പ്രത്യേക കൂട്ടായ്മ നടക്കുന്നു. రేపు కన్నడ మాట్లాడే ఒక కూడిక జరుగుతుంది. ഇന്ന് തെലുങ്ക് ഭാഷയുള്ള ആരാധന നടക്കുന്നു. ఈ రోజు తెలుగు భాష మాట్లాడే కూడిక జరుగుతుంది. നിങ്ങൾ ഇത്രയും പേർ ഈ ദൂരസ്ഥലത്ത് നിന്ന് വന്നതിൽ വളരെ സന്തോഷിക്കുന്നു. మీరు చాలా దూరం నుంచి ఇక్కడికి చేరి వచ్చినందుకు చాలా సంతోషము తెలియపరుస్తున్నాం. നിങ്ങൾ ആവശ്യമായ അത്യാവശ്യമായ വേദന എടുക്കുകയും അല്ലെങ്കിൽ കൂട്ടായ്മയ്ക്ക് വേണ്ടി പ്രയാസം സഹിച്ചുകൊണ്ട് ഇത്രയും ദൂരം വന്നല്ലോ. మీరు చాలా ప్రయాసపడి ఇంత దూరం చేరి వచ్చి ఉన్నాం. നിങ്ങളുടെ ആത്മീയ തീഷ്ണതയെ പ്രത്യേകമായി ഓർമ്മത്ത് ദൈവത്തെ സ്തുതിക്കുന്നു. మీ యొక్క ఉజ్జీవము చూసి దేవుని మహిమ పరుస్తున్నాం. ഇന്നത്തെ പാട്ടുകൾ എല്ലാ ഭാഷയിലുള്ള ആൾക്കാർ ഒരുമിച്ച് പാടുകയും അതിൽ പങ്കാളികളാകുകയും ചെയ്തു. ఈరోజు పాడిన పాటలు అందరము కలిసి పాటలు పాడినారు. നിങ്ങളുടെ താല്പര്യത്തെ ഓർത്ത് ദൈവത്തെ സ്തുതിക്കുകയും మీ యొక్క ఉజ్జీవము చూసి దేవుని మహిమ పరుస్తున్నాం. നിങ്ങളെല്ലാവരും ഓർത്ത് നിങ്ങളെ അഭിനന്ദിക്കുകയും ചെയ്യുന്നു. మిమ్మల్ని దేవుని యొక్క నామములో గౌరవమైన బహుమైన അഭിനന്ദിస్తున్నాము. നമ്മുടെ മലയാളം അറിയുന്ന കുറേ അച്ഛന്മാർ വന്ന് തെലുങ്ക് പഠിക്കുകയും അവിടെയുള്ള ആളുകൾ അതിൽ പങ്കാളികളാവുകയും ഒക്കെ ചെയ്യുന്നതുകൊണ്ട് നമ്മുടെ കൂട്ടായ്മ ഏറ്റവും അനുഗ്രഹമായി തീരട്ടെ എന്ന് പ്രാർത്ഥിച്ചുകൊണ്ട് എൻ്റെ വാക്കുകളെ അവസാനിപ്പിക്കുന്നു. దైవం നമ്മളെല്ലാവരും అనుగ్రహించు. మన గురువులు కూడా ఇలాగనే తెలుగు భాష నేర్చుకొని అక్కడ మంచిగా పరిచర్య చేస్తున్నాం కాబట్టి మన సంఘ పరిచర్య బాగా జరుగుతున్నాను. మమ్మల్ని అందరినీ దేవుడు దీవించుగాక అని మాట చెప్పి నా మాట ముగిస్తున్నా. പാട്ട് പാടിയവാరు రండి. KL30J0102 క్రీటా కార్ చెప్పళ్ళి സെൻറ്ററിലോ അത് ഈ ബ്ലോക്ക് ഉണ്ട്. ദയവായിട്ട് ആ കാർ എത്രയും പെട്ടെന്ന് മാറ്റണമെന്ന് ഭാരവാഹികൾ അറിയിച്ചിരിക്കുന്നു. KL30J0102 KL30J0102 ക്രേറ്റ കാർ చెప్పళ్ళి സെൻറ്ററിലുണ്ട്. അത് ബ്ലോക്കായിട്ടുണ്ട്. തീർച്ചയായിട്ടും എത്രയും പെട്ടെന്ന് మాట్లాడണമെന്ന് భారవాహిകൾ അറിയിച്ചിരിക്കുന്നു. ఈ పాఠపుస్తకంలో 3వ పాటు మనకందరికీ వచ్చిన పాట. దయచేసి అందరి ఉత్సాహంతో అందరి సంతోషంతో దయచేసి పాఠాలని మనవి చేస్తున్నాం. నీ వాక్యమే నన్ను బ్రతికించెను, బాధలలోనే మదిలించెను. నీ వాక్యమే నన్ను బ్రతికించెను, బాధలలోనే మదిలించెను. కృపాశక్తి దయాశక్తి సంపూర్ణుడా, వాక్యమై ఉన్న యేసు వందనమయ్యా. కృపాశక్తి దయాశక్తి సంపూర్ణుడా, వాక్యమై ఉన్న యేసు వందనమయ్యా. నీ వాక్యమే నన్ను బ్రతికించెను, బాధలలోనే మదిలించెను. జిగటగల ఊబి నుండి లేవనెత్తను, సమదమగు భూమిపై నన్ను నిలిపెను. జిగటగల ఊబి నుండి లేవనెత్తెను, సమదమగు భూమిపై నన్ను నిలిపెను. నా పాదములకు దీపమాయెను, నా పాదములకు దీపమాయెను. సత్యమైన మార్గములో నడుచుచుండెను, సత్యమైన మార్గములో నడుపుచుండెను. నీ వాక్యమే నన్ను బ్రతికించెను, బాధలలోనే మదిలించెను. నీ వాక్యమే నన్ను బ్రతికించెను,
బాధలలో నెమ్మదినిచ్చెను. శత్రువులనెదుర్కొని సర్వాంగ కవచమై యుద్ధమునకు సిద్ధ మనసు ఇచ్చుచున్నది. శత్రువులనెదుర్కొని సర్వాంగ కవచమై యుద్ధమునకు సిద్ధ మనసు ఇచ్చుచున్నది. అపవాది వేయుచున్న అగ్ని బాణములను, అపవాది వేయుచున్న అగ్ని బాణములను ఖడ్గము వలె అడ్డుకొని ఆపివేయుచున్నది. ఖడ్గము వలె అడ్డుకొని ఆపివేయుచున్నది. నీ వాక్యమే నన్ను బతికించెను, బాధలలోనే మదినించెను. నీ వాక్యమే నన్ను బ్రతికించెను, బాధలలోనే మదినించెను. పాల వండిది జుండి తేనె వండిది, నా జీవకు మహామధురమైనది. పాల వంటిది జుంటి తేనె వంటిది, నా జీవకు మహామధురమైనది. మేలిమి బంగారు కన్న మిన్నైనది, మేలిమి బంగారు కన్న మిన్నైనది. రత్నరాసుల కన్న కోరదగినది, రత్నరాసుల కన్న కోరదగినది. నీ వాక్యమే నన్ను బతికించెను, బాధలలో నెమ్మదినిచ్చెను. నీ వాక్యమే నన్ను బతికించెను, బాధలలోనే మదిలించెను. హల్లెలూయా, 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 హల్లెలూయా. ఈ సమయంతో దేవుని వాక్యం అందించుటకు ఫిలిప్ బాబు గారిని ప్రేమపూర్వకంగా ఆహ్వానిస్తున్నాం. సర్వోన్నతులైన యేసుక్రీస్తు నామములో మీకందరికీ నా హృదయపూర్వముగా వందనాలు తెలియచేస్తున్నాము. ప్రభునందు ప్రియమైన దేవుని బిడ్డలారా, దేవుని కృపలో మీ అందరూ అనుదినము వర్ధించాలని మీకోసము నేను ప్రార్థన చెల్లిస్తున్నాము. పూజ్యుడైన గౌరవులు సక్రియాస్మార్ అప్రేమ్ తండ్రి గారును, గ్రిగోరియస్ మార్ స్టెఫానస్ తండ్రి గారును, మాథ్యూస్ మార్ సరాఫీం తండ్రి గారును, గురువులను, సేవకులను, అదే ప్రకారము ఆంధ్రప్రదేశములో నుండి అన్ని ప్రాంతములో నుంచి చేరి వచ్చిన విశ్వాసులు అందరూ మన మర్తోమ సంఘస్థులందరూ అందరికీ నా వందనాలు తెలియజేస్తున్నాము. దేవుడు మీ అందరినీ దీవించి ആശീർവദിച്ചിന് കാക്ക అని പ്രാർത്ഥന చేస్తున్నాము. ഈ మంచి ഞാൻ മലയാളത്തിൽ പ്രസംഗിക്കുന്നത് ആദ്യം ഇച്ചിരി പറഞ്ഞെന്ന് മാത്രമേ ഉള്ളൂ. ఈ మంచి దినము ఈ సాయంకాల సమయంలో 129 మారామణ్ కన్వెన్షన్లో ఒక దేవుని సేవకులుగా నిలిచి దేవుని వాక్యము అందించడానికి దేవుడిచ్చిన ఈ మంచి సమయాన్ని బట్టి దేవాది దేవునికి నేను స్తుతులు స్తోత్రము చెల్లిస్తున్నాము. ఇది దేవుడిచ్చిన గొప్ప సమయమే. ఇది నా జీవితంలో గొప్ప భాగ్యము అని అనుకొని నేను దేవునికి స్తుతులు స్తోత్రము చెల్లిస్తున్నాము. ഈ മനോഹരമായ ദിവസത്തിൻ്റെ ഈ സായം സന്ധ്യയിൽ നമുക്ക് ഒരുമിച്ച് ചിന്തിക്കുവാനായി തിരഞ്ഞെടുത്തിരിക്കുന്ന വേദഭാഗം യിരെമ്യാ പ്രവാചകന്റെ പുസ്തകം 8-ാം അധ്യായം അതിൻ്റെ 1 മുതൽ 22 വരെയുള്ള వాక్యങ്ങളാകുന്നുവല്ലോ. ఈ అందమైన సాయంకాలంలో దేవుని వాక్యం అందించుటకు మనమందరము కలిసి ధ్యానించుటకు పరిశుద్ధ బైబిల్ నుంచి యిరెమ్యా ప్రవక్తుడు రాసిన గ్రంథము 8 అధ్యాయం నుంచి మొదటి వాక్యం నుంచి 22 వాక్యాలు మనం ఈరోజు ధ్యానం చేయబోతున్నాము. 22ാമത്തെ వాక్యం ഒന്നുകൂടെ നമുക്ക് వాయిക്കാം. 22 వచనం మరి ఒక్కసారి చదువుతున్నాము. గిలాదిలో గుగ్గిలము ఏమీ లేదా, అక్కడ ఏ వైద్యుడును లేదా,
నా జనులకు స్వస్థత ఎందుకు కలుగగా పోవుచున్నది? గిలయాదిల్ సుగంధ తైలమిల్లయో? గిలయాదిలో గుగ్గులము ఏమీ లేదా? അവിടെ വൈദ്യൻ ഇല്ലയോ? అక్కడ ఏ వైద్యుడు లేడా? എന്റെ ജനത്തിൻ പുത്രിക്ക് രോഗശമനം വരാതെ ഇരിക്കുന്നത് എന്തിന്? నా జనులకు స్వస్థత ఎందుకు కలిగపోవచ్చున్నది? ഗിലയാദിൽ സുഗന്ധ തൈലം ഇല്ലയോ? గిలాదిలో పరిమళ తైలం അവിടെ లేకపోయినవా? വൈദ്യൻ ഇല്ലയോ? అక్కడ వైద్యుడు లేడా? എന്റെ ജനത്തിൻ പുത്രിക്ക് രോഗശമനം വരാതെ ഇരിക്കുന്നത് నా എന്ത്? జనులకు స్వస్థత ఎందుకు కలగలేదు? మనకు ప్రార్థన చేస్తాం. కృపా సత్య సంపూర్ణ దేవ పరలోకపు తండ్రి, ఈ మంచి దినము ఈ సాయంకాల సమయములో 129 మారామణ్ కూడికలో ఉజ్జీవ కూటములో భారతదేశములో నుంచి ఆంధ్రప్రదేశ్లో నుంచి మనమందరము చేరి వచ్చి మీకు స్తుతులు స్తోత్రము చెల్లించడానికి దేవుడిచ్చిన ఈ గొప్ప భాగ్యాన్ని బట్టి దేవునికి స్తుతులు స్తోత్రము చెల్లిస్తున్నాము. తండ్రి అయిన దేవా, ఈ మారామణ్ ఉజ్జీవ కూటములోనికి నాయకత్వం ఇస్తున్న ప్రతి బిడ్డల కొరకు మేము ప్రార్థన చెల్లిస్తున్నాము. దేవుని వచనము వినుటకు చాలా ప్రదేశంలో నుండి చేరి వచ్చిన ప్రతి బిడ్డల కొరకు మేము ప్రార్థన చెల్లిస్తున్నాము. తండ్రి అయిన దేవా, దేవుని వాక్యము చెప్పుతున్న ప్రతి బిడ్డల కొరకు మేము ప్రార్థన చెల్లిస్తున్నాము. దేవుడా, అందరిని మేము దీవించి అనుగ్రహించి ఆశీర్వదించిన కాగా నీ ప్రార్థన చేస్తున్నాము. తండ్రి అయిన దేవా, ఈ రాత్రి సమయంలో దేవుని సన్నిధిలో మేమందరము కూడుకొని నీకు స్తుతులు స్తోత్రము చెల్లించడానికి నీవు ఇచ్చిన మంచి సమయాన్ని బట్టి కూడా మీకు వందనాలు స్తోత్రాలు చెల్లిస్తున్నాము. కొంతసేపు దేవుని వాక్యము ద్వారా మేము చదివి వినుటప్పుడు దేవా మీరే మనతో మాట్లాడమని మేము ప్రార్థన చెల్లిస్తున్నాము. బలహీనుడమైన నా జీవితము నీ చేతిలో అప్పగిస్తే ప్రార్థన చెల్లిస్తున్నాము. దేవా, నీవే బలపరిచి నీవే శక్తీకరించి ఈ బిడ్డలకు కావలసిన వాక్యము నా నోటి ద్వారా నీవే చెప్పుమని మేము ప్రార్థన చెల్లిస్తున్నాము. దేవుడైన ప్రభువా, చేరి వచ్చిన బిడ్డలందరినీ మీరే దీవించి ఆశీర్వదించిన కాక అని ప్రార్థన చేసి నా యేసు ప్రభు నామములో అడిగి వేడుకొనిచున్నాము పరమ తండ్రి. ఆమేన్. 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 ഗിലയാദിൽ സുഗന്ധ തൈലം ഇല്ലയോ? గిలయాదిలో గుగ్గులము ఏమీ അവിടെ లేదా? വൈദ്യൻ ഇല്ലയോ? అక్కడ వైద్యుడు లేడా? എന്റെ ജനത്തിൻ പുത്രിക്ക് രോഗശമനം വരാതെ ഇരിക്കുന്നത് എന്ത്? నా జనులకు స్వస్థత ఎందుకు ഈ కలగలేదు? നാളുകളിൽ നാം എല്ലാവരും ചിന്തിക്കുന്നതായ ഡിസ്കസ് ചെയ്യുന്നതായ ഒരു വിഷയം എന്ത് എന്ന് ചോദിച്ചാൽ, ఈ కాలంలో మనం అందరము తలంచుకున్న ఒక విషయం ఏమనగా, നമ്മുടെ ഹെൽത്തിനെ ആരോഗ്യത്തെ കുറിച്ചാണ് നാം എല്ലാവരും ചിന്തിച്ചു കൊണ്ടിരിക്കുന്നത്. మనమందరము మనకు ఆరోగ్యం కావాలని మనం ఒక్కొక్కరు మనం తలంచుకుంటాం. സൗഖ്യത്തോടുകൂടെ ആരോഗ്യത്തോടുകൂടെ ഓരോ ദിവസവും ജീവിക്കണമെന്ന് ആഗ്രഹിച്ചുകൊണ്ട് ജീവിക്കുന്നവരാണ് നാം ഓരോരുത്തരും. స్వస్థత పొంది ఆరోగ్యకరమైన జీవితం ఈ కాలంలో ഈ ലോകമുలో జీవించాలని కోరుకున్న వారమే మనమందరము. അതിനുവേണ്ടി നമ്മളെ സഹായിക്കുവാനായി ഡോക്ടേഴ്സ് ഉണ്ട്, മെഡിസിൻസ് ഉണ്ട്, ഹോസ്പിറ്റലുകളുണ്ട്. ఆయనకి తగినట్టుగా మనకు సహాయం చేసిన వారు డాక్టర్స్ ఉంది, నర్సెస్ ఉంది, പാരാമെഡിക്കൽസ് చాలా మంది ఉన్నారు. അതിനുവേണ്ടി നാം ഇന്ന് നമ്മുടെ ശാരീരികമായ സൗഖ്യത്തിനു വേണ്ടി ഇന്ന് നാം എന്തും ചെയ്യുവാനായി ഒരുക്കമുള്ളവരായി ഓടി നടക്കുക. శారీరకమైన స్వస్థత కొరకు ఏమైనా చేయడానికి ఎక్కడైనా కానీ మనం వెళ్తాము, ఖర్చు పెడతాము. എന്നാൽ ആത്മീക സൗഖ്യത്തിന് വേണ്ടി, സ്വസ്ഥതയ്ക്ക് വേണ്ടി ഇന്ന് നാം എന്തെങ്കിലും ചെയ്യുന്നവരാണോ? అయితే ఆత్మీయమైన స్వస్థత కొరకు ఏమైనా మనము ఈ కాలములో చేస్తున్నావా లేదా అని మనం తలంచుకోవాలి. ശാരീരികമായ സൗഖ്യത്തിനു വേണ്ടി നാം ഇന്ന് പരിശ്രമിക്കുമ്പോൾ ആത്മീകമായ സൗഖ്യത്തിനു വേണ്ടി ഇന്ന് നാം എന്തെങ്കിലും ചെയ്യുവാനായി മിനക്കെടാറുണ്ടോ? శారీరకమైన సౌఖ్యం కొరకు మనము ఖర్చు పెట్టినట్లు వెతుకుతున్నట్లు ఆత్మీయమైన రీతిలో సౌఖ్యం కావాలని మనం ఎంతమాత్రం వెతుకుతున్నాము. ഇന്ന് നമുക്ക് എന്താണ് സംഭവിച്ചു കൊണ്ടിരിക്കുന്നത്? మనకి ఏమి ఈ కాలములో జరుగుతుంది? ഇന്ന് നാം ദൈവസന്നിധിയിൽ നിന്ന് ഓരോ ദിവസവും അകന്ന് ജീവിച്ചു കൊണ്ടിരിക്കുന്നവരല്ലേ? మనమందరము దేవుని సన్నిధానము నుంచి మనం దూరం పోతున్న వారమే ఒక్కొక్కరం. അതുകൊണ്ട് ആത്മീകമായ സ്വസ്ഥത ലഭിക്കാതെ ഇന്ന് നമ്മുടെ ജീവിതത്തെ നാം മുൻപോട്ട് നയിക്കുകയല്ലേ? ఆత్మీయమైన స్వస్థత లేక మనం జీవితం మనం ముందుకు వెళ్తున్నాము. അതുകൊണ്ട് ദൈവത്തിന്റെ വചനം
വചനം നമ്മെ ഓർമ്മിപ്പിക്കുന്ന ഒരു കാര്യം എന്ത് എന്ന് ചോദിച്ചാൽ, ఈ దేవుని వాక్యం మనతో మాట్లాడిన విషయం ఏమనగా, ദൈവ സന്നിധിയിലേക്ക് മടങ്ങി വന്നെങ്കിൽ മാത്രമേ ആത്മീയമായ സ്വസ്ഥത അനുഭവിക്കുവാനായിട്ട് നമുക്ക് സാധ്യമായി. దేవుని వైపు తిరిగితేనే మనకు ఈ స్వస్థత కలుగుచున్నది. നാം വായിച്ചതായ ഈ വേദഭാഗത്തിന്റെ പശ്ചാത്തലം നാം ഒന്ന് പഠിക്കുകയാണെങ്കിൽ, మనం చదివి వినిపించిన ఈ వేదభాగం ఒక പ്രത്യേകమైన രീതി ആ അംശము మనం తలంచుకుంటే, ഈ യെരമ്യ പ്രവാചകന്റെ പുസ്തകം 7-8 അധ്യായങ്ങൾ പഠിച്ചെങ്കിൽ മാത്രമേ അത് മനസ്സിലാക്കുവാനായിട്ട് സാധിക്കുകയുള്ളൂ. ఇరమ్యా గ్రంథము 7-8 అధ్యాయం మొత్తం మనం చదివి క్లుప్తంగా మనం అర్థం చేసుకుంటే కొన్ని అంశం మనకు అర్థమవుతుంది. ഇവിടെ പറഞ്ഞിരിക്കുന്നത് യഹൂദ ജനത്തിന്റെ അരിഷ്ടാവസ്ഥയെ കണ്ടുകൊണ്ട് അവരോട് ദൈവത്തിന്റെ ആത്മാവോടുകൂടെ യിരെമ്യ പ്രവാചകൻ സംസാരിക്കുന്നതായ ചില കാര്യങ്ങളാണ് നമുക്ക് ఇశ్రాయేల్ കാണുവാൻ. ప్రజల యొక్క జీవితంలో జరిగిన కొన్ని అంశమును బట్టి వారు దేవుని దగ్గర నుంచి దూరం పోయిన విషయం ముందు ఆయన ఆలోచించుకొని ప్రవక్త ద్వారా తన ఇశ్రాయేల్ ప్రజలతో దేవుని వాక్యం అందిస్తున్నారు. ഇവിടെ 7-ാം അധ്യായം അതിന്റെ 1 മുതൽ 3 വരെയുള്ള വാക്യങ്ങൾ നമ്മൾ വായിക്കുകയാണ് എങ്കിൽ, 7 అధ్యాయం మొదటి 3 వాక్యం మనం చదివితే അവിടെ യഹോവയിൽ നിന്ന് യിരെമ്യാവിനുണ്ടായ അരുളപ്പാടിനെ കുറിച്ചാണ് അവിടെ രേഖപ്പെടുത്തിയിരിക്കുന്നത്. యిరెమ్యాకు ప్రత్యక్షమై దేవుని వాక్యం అందించే విధముగా మనం చదువుతున్నాము. ഇവിടെ ഇതാ യഹോവയുടെ ആലയത്തിന്റെ വാതിക്കൽ നിന്നുകൊണ്ട് ഇവിടെ യഹോവയെ നമസ്കരിപ്പാനായി വന്നിരിക്കുന്നതായ സകല ജനത്തോടും പ്രവാചകൻ അരുളി ചെയ്യുന്നതായ വാക്കുകളെ നമുക്ക് കേൾക്കുവാനായിട്ട് యెహోవా మందిరము ద్వారము దగ్గర దేవుని ఆరాధించుటకు వచ్చిన వారితో ప్రవక్త మాట్లాడుతున్నారు. ഇവിടെ 3-ാമത്തെ വാക്യത്തിൽ ഇപ്രകാരമാണ് രേഖപ്പെടുത്തിയിരിക്കുന്നത്. 3వ వచనంలో మనం ఇలాగే చదువుతున్నాము. ഇസ്രായേലിന്റെ ദൈവമായ സൈന്യങ്ങളുടെ യഹോവ ഇപ്രകാരം അരുളി ചെയ്യുന്നു. ఇశ్రాయేలుకు దేవుడైన సైన్యములకు అధిపతి యెహోవా ఇలాగు సెలవిచ్చుచున్నాడు, നിങ്ങളുടെ നടപ്പും പ്രവൃത്തികളും നന്നാക്കുവേൻ, എന്നാൽ ഞാൻ നിങ്ങളെ ഈ സ്ഥലത്ത് నీ വസിക്കുമാറാക്കും. యొక్క ప్రవర్తన, నీ యొక్క జీవితము మీరు సరిపట్టుకొని నీవు ముందుకు సాగాలని ప్రవక్త అంటున్నారు. ഇവിടെ യിരെമ്യ പ്രവാചകനിലൂടെ ദൈവം തമ്പുരാൻ അരുളി ചെയ്യുകയാണ്. ప్రవక్త అయిన యిరెమ్యా ద్వారా దేవుని వాక్యం వారికి శక్తితో అందిస్తున్నారు. നിങ്ങളുടെ പ്രവൃത്തിയും നടപ്പും ശരിയാക്കുവാനായിട്ട് ആഹ്വാനം ചെയ്യുന്നതായ പ്രവാചകനെ നമുക്കിവിടെ കാണുവാനായിട്ട് నీ యొక్క మార్గములను మీ యొక్క క్రియలను మిని సరిపట్టుకోవాలి. നിങ്ങളുടെ നടപ്പും പ്രവൃത്തിയും ശരിയാക്കുകയാണ് എങ്കിൽ ഒരു വലിയ വാഗ്ദത്തം ഞാൻ നിങ്ങൾക്ക് നൽകുമെന്ന് 7-ാമത്തെ വചനത്തിൽ നമുക്ക് കാണുവാനായിട്ട്. నీ నడత, నీ క్రియలు నీవు సరిపట్టుకుంటే నీకు దేవుని వాగ్దానం దేవుడిస్తాడంట. അവിടെ പറയുകയാണ്, ഞാൻ നിങ്ങളുടെ പിതാക്കന്മാർക്ക് കൊടുത്ത ദേശമായ ഈ സ്ഥലത്ത് നിങ്ങളെ എന്നും എന്നേക്കും വസിക്കുമാറാക്കും. మీ పితరులకు నేను ఇస్తామని చెప్పిన స్థలములో మిమ్మల్ని స్థిరపడుతారని దేవుడు తన ఆజ్ఞ ద్వారా వాగ్దానం ఇస్తున్నారు. നിങ്ങളുടെ പിതാക്കന്മാർക്ക് നൽകിയതായ ദേശത്ത് ഞാൻ നിങ്ങളെ വസിപ്പിക്കും, നിങ്ങളുടെ നടപ്പും പ്രവൃത്തിയും നിങ്ങൾ మీ ശരിയാക്കും. పితరులకు మేము ఇస్తామని సెలవిచ్చిన ఆ యొక్క వాగ్దానం ఎట్లా మీకు ఇస్తారంటే, మీ క్రియలు, నీ నడతము నీ సరిపట్టుకుంటే దేవుని యొక్క వాగ్దానం వాళ్ళకి ఇస్తున్నారు. ഇവിടെ പ്രവാചകൻ വളരെ വ്യക്തമായി ഈ ജനത്തോട് പറയുന്നത് എന്ത് എന്ന് നാം നോക്കുകയാണ്. చాలా ఓపికతో, చాలా శక్తిమంతంగా ఆయన చెప్తున్నారు ఈ ഈ వాక్యం. വലിയ వాగ్దాനം നൽകിയിട്ടും ഈ ജനം അനുസരിക്കുവാനായിട്ട് തയ്യാറാകുന്നില്ല. అయితే ఈ వాగ్దానం ఇచ్చినప్పుడు కూడా దేవుని మర్చిపోయి వాళ్ళు దూరం వెళ్తున్నారు. അതുകൊണ്ടാണ് നാം 8-ാം അധ്യായം 22-ാമത്തെ വാക്യത്തിൽ പഠിക്കുന്നത്, అందుకు 8 అధ్యాయం 22 వచనములో మనం చదివినాము కదా, എന്റെ ജനത്തിന്റെ പുത്രിക്ക് രോഗശമനം വരാതെ പോകുന്നത് എന്ത് എന്ന് അതിന്റെ കാരണമാണ് ഇവിടെ കാണുവാൻ. నా జనులకు ఎందుకు స్వస్థత కలగలేదు అని ప్రవక్తలు అంటున్నారు. ഈ ഭാഗത്ത് നിന്ന് 3 ചിന്തകൾ വളരെ വേഗം പറഞ്ഞ് ഞാൻ എൻ്റെ വാക്കുകളെ അവസാനിപ്പിക്കാം. ఈ వాక్యం నుంచి 3 అంశాలు మీతో చెప్పి ఈ మాట ముగిస్తామని అనుకుంటాము. ഒന്നാമത്തെ ചിന്ത എന്ന് പറയുന്നത്, ജനത്തിന്റെ പുത്രിക്ക് രോഗശമനം വരാത്തതിന്റെ കാരണങ്ങൾ എന്തെല്ലാം എന്നുള്ളതാണ്. మొట్టమొదటిగా నా జనులకు ఎందుకు స్వస్థత కలగలేదు అని
మొట్టమొదటి ఒక అంశము. രണ്ടാമതായി തന്മൂലം എന്താണ് ജനത്തിന് സംഭവിക്കുന്നത്, అందుకు జనాలకు ఏం జరగబోతున్నాము. రెండవది മൂന്നാമത്തെ കാര്യം രോഗശമനം ലഭ്യമായി തീരണമെങ്കിൽ നാം എന്താണ് ചെയ്യേണ്ടത്. ఈ స్వస్థత మీకు కలగాలంటే జరగాలంటే మీ జీవితంలో మీరు ఏమి చేయవలసినది. ഇവിടെ നാം പഠിക്കുകയാണ് എങ്കിൽ 22ാമത്തെ വാക്യം വാക്യത്തിന്റെ ആദ്യ ഭാഗത്ത് പറയുകയാണ്, ഗിലെയാദിൽ സുഗന്ധ തൈലം ഇല്ലയോ. 22వ వాక్యములో గెలయాదిలో పరిమళ తైలం లేకపోయింది. ഗിലെയാദ് എന്ന് പറയുന്നത് വളരെ പ്രസിദ്ധമായ ഒരു സ്ഥലമായിരുന്നു. గెలయాద్ అనేది చాలా ప్రసిద్ధిగాంచిన ఒక ఊరు. അതിന്റെ പ്രാധാന്യത്തെ കുറിച്ച് നാം പഠിക്കണമെങ്കിൽ ഉൽപ്പത്തി പുസ്തകം 37ാം അധ്യായം അതിന്റെ 25ാമത്തെ വാക്യത്തിൽ ഇപ്രകാരമാണ് രേഖപ്പെടുത്തിയിരിക്കുന്നത്. ఆదికాండం 37 అధ్యాయం 25 వచనములో మనం ఇలాగే చదువుతున్నాము. ఇష్మాయేలుకు వానిని అమ్మే రండి, వాడు తన మహోదరు తన రక్త సంబంధిగా వానిని హాని చేయరాదని తన సహోదరులో చెప్పాను. 25 ఓకే. వారు భోజనము చేయి కూర్చుండి కన్నులెత్తి చూడగా ఐగుప్తుకు తీసుకొని పోవుడా గుగ్గులము హస్తము బోళమును మాయిచున్న ఒండలతో ఇష్మాయిలును మార్గములను గాడిదలుండి ఇచ్చిచుండిరి. ഇവിടെ നമ്മൾ നോക്കുന്നതായ സമയത്ത് യോസഫിനെ പൊട്ടക്കിണറ്റിൽ തള്ളിയിട്ടതിന് ശേഷം സഹോദരന്മാർ നോക്കുമ്പോൾ ഗിലെയാദിൽ നിന്ന് സുഗന്ധ തൈലവും സാമ്പ്രാണിയുമായി വരുന്നതായ ഇസ്മായേലിയരുടെ കൂട്ടത്തെ നമുക്ക് കാണുവാനായിട്ട് സാധ്യമായി. యోసేపును బాయిలో పడవేసి వారు అమ్మేసిన తర్వాత వచ్చినప్పుడు ఇష్మాయిలు వారికి సుగంధ తైలం కాಣಿకగా ఇచ్చినట్లు మనం ఈ వేద భాగంలో చదువుతున్నాము. അതുകൊണ്ട് ഗിലെയാദിലെ സുഗന്ധ തൈലത്തിന് അന്നു മുതലേ വളരെ പ്രാധാന്യമുണ്ടായിരുന്നു എന്ന് ഉൽപ്പത്തി പുസ്തകം പഠിക്കുമ്പോൾ നമുക്ക് കാണുവാനായിട്ട് ఈ കഴിയും. గిలాదిలో సుగంధ తైలానికి అంత విలువ ఉందని ఆ భాగం మనం చదువుతున్నాము. രാജാക്കന്മാരുടെ 1ാം പുസ്തകം നമ്മൾ പഠിക്കുമ്പോൾ ഏലിയ പ്രവാചകൻ ഈ ഗിലെയാദിൽ നിന്നുള്ള പ്രവാചകനാണ് എന്ന് അവിടെ നമുക്ക് കാണുവാനായിട്ട് സാധ്യമായി തീരും. మొదటి రాజుల గ్రంథము 17వ అధ్యాయం మనం చదివినప్పుడు ఏలియా ప్రవక్త ఈ ఊరికి చెందిన వాడిని మనం చదువుతున్నాము. അതുപോലെ തന്നെ ഉൽപ്പത്തി പുസ്തകം 31ാം അധ്യായം നമ്മൾ പഠിക്കുന്നതായ സമയത്ത് അതിന്റെ 25ാമത്തെ വാക്യത്തിൽ പറയുകയാണ്, ലാബാൻ യാക്കോബിനോടൊപ്പം എത്തി യാക്കോബ് പർവ്വതത്തിൽ കൂടാരം അടിച്ചിരുന്നു, ലാബാനും തന്റെ സഹോദരന്മാരുമായി ഗിലെയാദ് പർവ്വതത്തിൽ കൂടാരം അടിച്ചു എന്നാണ് యాకోబు తన సహోదరులతో కలిసి గిలెయాదులో గూడారము వేసినట్లు మనం ఆదికాండములో మనం చదువుతున్నాము. അതുകൊണ്ട് ഗിലെയാദിന് ഒരു വലിയ പ്രാധാന്യമുണ്ടായിരുന്നു എന്ന് തിരുവചനം നമ്മെ ഓർമ്മിപ്പിക്കുന്നുണ്ട്. దేవుని వాక్యం గిలెయాదుని గురించి చాలా ప్రాముఖ్యత కలిగిన కొన్ని అంశం మనకు నేర్పిస్తుంది. ഈ ഗിലെയാദിൽ തൈലമുണ്ടായിട്ട് പോലും എന്തുകൊണ്ട് എൻ്റെ പുത്രിക്ക് രോഗശമനം ലഭ്യമായി ఈ തീർന്നില്ല? గిలెయాదులో విలువైన ఈ పరిమళ తైలం ఉన్నందు కూడా వారికి స్వస్థత ఎందుకు కలిగలేదని ప్రవక్త అంటున్నారు. അതിന്റെ കാരണങ്ങളെ കുറിച്ച് 8ാം അധ്യായം പഠിക്കുമ്പോൾ നമുക്ക് കാണുവാനായിട്ട് സാധ്യമാണ്. దానికి కారణం ఏమనేది 8 అధ్యాయాలు మనం చదువుతున్నాము. അതിന്റെ ഒന്നാമത്തെ കാരണം എന്ന് പറയുന്നത് 8ാം అధ్యాయం അതിന്റെ 6ാമത്തെ వాక్యമാണ്. 8 అధ్యాయం 6 వచనం మొట్టమొదటిగా నేను చెవియొక్కి వారి మాటలు వినిచున్నాను, పనికి మాలిన పనికి మాటలు వారు ఆడుకొనుచున్నారు, నేమి చూసి తిని చెప్పుతున్న చూడుతూ మరచిని పశ్చాత్తాపడుతుకొని లేకపోయెను. അവിടെ പറയുകയാണ്, നേരെ സത്യം സംസാരിക്കാത്തതായ ജനത്തെ കുറിച്ചാണ് അവിടെ രേഖപ്പെടുത്തിയിരിക്കുന്നത്. వారు మాటల్లో నిజం లేదని ప్రవక్త అంటున్నారు. അവരെ സംസാരിക്കുന്നതായ കാര്യങ്ങൾ അസത്യം മാത്രം സംസാരിക്കുന്നതായ ജനത്തെയാണ് നമുക്ക് അവിടെ കാണുവാനായിട്ട് వారు మాట్లాడే మాటల్లో నిజం లేదు, సత్యం లేదు. സത്യം പറയാതെ അസത്യത്തിന് കൂട്ടു നിൽക്കുന്നതായ ഒരു പറ്റം ജനതയായിരുന്നു അവിടെ ഉണ്ടായിരുന്നത് എന്ന് തിരുവചനം നമ്മെ പഠിപ്പിക്കുകയാണ്. సత్యం లేక అసత్యానికి చోట ఇచ్చేవారు, దానికి సైడ్ ఇచ్చేవారు, దగ్గర ఉండేవారు ఆ ఊళ్ళో ఉంటేవారు ఉంటున్నారు. ഇന്ന് നാം വിശുദ്ധ വേദപുസ്തകം പഠിക്കുമ്പോൾ അനേക ഉദാഹരണങ്ങൾ അസത്യത്തിന് കൂട്ടു നിൽക്കുന്നതായ നേരെ സംസാരിക്കാത്തതായ ആളുകളെ നമുക്ക് കാണുവാനായിട്ട് സാധ്യമായി. మంచి మాటలు పలుకకుండా సత్యానికి చోటు ఇవ్వకుండా అసత్యం మాట్లాడేవాడు వేద పుస్తకంలో చాలా మంది మనం చూస్తూ ఉన్నాము. ഉൽപ്പത്തി പുസ്തകം 37ാം അധ്യായം പഠിക്കുമ്പോൾ ആദ്യത്തെ ഉദാഹരണം നമുക്ക് അവിടെ കാണുവാനായിട്ട് കഴിയും.
ఆదికాండం 37వ అధ్యాయంలో కొన్ని అంశం మనం చదువుతున్నాము. അവിടെ യോസഫിനെ സഹോദരന്മാർ ഇസ്മായേല്യർക്ക് വിറ്റിട്ട് അപ്പനോട് വന്ന കള്ളം പറയുന്നതായ മക്കളെ, നേരെ സംസാരിക്കാത്തതായ മക്കളെ നമുക്ക് അവിടെ കാണുവാനായിട്ട് സാധ്യമായി തീരും. యోసేపుని తన సహోదరులు అమ్మేసిన తర్వాత తన తండ్రి దగ్గరికి వచ్చి వారి అసత్యం, వాళ్ళు మంచి మాటలు కాదు చెప్పేది, దొంగ మాటలు చెప్తున్నారు. അതുപോലെ തന്നെ നമ്മളെ രാജാക്കന്മാരുടെ പുസ്തകം ഒന്നാം പുസ്തകം നമ്മൾ പഠിക്കുമ്പോൾ 3ാം അധ്യായത്തിൽ മനോഹരമായ ഒരു ഉദാഹരണം കാണുവാനായിട്ട് మొదటి സാധിക്കും. రాజుల గ్రంథం 3వ అధ్యాయంలో వేరొక చరిత్ర మనం చూస్తున్నాం. ശലോമോൻ രാജാവിന്റെ അടുക്കലേക്ക് 2 സ്ത്രീകൾ ഒരു കുഞ്ഞിനെയും കൊണ്ട് വരുന്നതായ കാഴ്ച നമുക്ക് കാണുവാനായിട്ട് സാധിക്കും. షలోమోన్ రాజు దగ్గర 2 స్త్రీలు వచ్చి వాళ్ళు వాదం చేసేది మనం చూస్తూ ఉన్నాం. അവിടെ ഒരു സ്ത്രീ നേരെ സംസാരിക്കാതെ അസത്യത്തിന് കൂട്ടുനിൽക്കുന്നതായ ഇതെന്റെ കുഞ്ഞ് എന്ന് പറഞ്ഞ് അവിടെ നിൽക്കുന്നതായ കാഴ്ച നമുക്ക് കാണുവാനായിട്ട് സാധിക്കും. 2 స్త్రీలు ఒక్క స్త్రీ వచ్చి చెప్తున్నారు, ఈ బిడ్డ, ఈ కొడుకు నాది, అస్సలు అది లేదు, అమ్మ తప్పు మాటలు చెప్తున్నారు. അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, ഇന്ന് നാം അസത്യത്തിന് കൂട്ടുനിൽക്കുന്നവരാണോ അതോ നേരെ സംസാരിക്കുന്നവരാണോ? ప్రియమైన వాళ్ళారా, ఈ కాలంలో మనం సత్యానికి మన దగ్గర ఉండామా, అసత్యానికి మనం దగ్గర ఉండామా? നാം പുതിയ നിയമം നമ്മൾ പഠിക്കുന്നതായ സമയത്ത് కొత్త నిబంధనలో మనం ఇలాగే చదువుతున్నాము. യേശു കർത്താവിന്റെ കൂടെ നടന്നതായ പത്രോസിനെ നമുക്ക്, ശിഷ്യനായ പത്രോസിനെ നമുക്ക് കാണുവാനായിട്ട് സാധിക്കും. యేసు ప్రభుతో కలిసి శిష్యుడిగా నిలిచిన పేతురు మనం చూస్తున్నాము. അവിടെ പത്രോസ് 3 പ്രാവശ്യം നേരെ സംസാരിക്കാതെ കള്ളം പറയുന്നതായ കാഴ്ച നമുക്ക് കാണുവാനായിട്ട് పేతురు యేసు ప్రభు దగ్గర వచ్చి 3 సార్లు నాకు తెలియదు అంటున్నారు. ഇന്ന് നാം അസത്യത്തിന് കൂട്ടുനിൽക്കുന്നവരാണോ? మనము అసత్యానికి దగ్గర ఉండామా? ഇന്ന് നേരെ സംസാരിക്കുവാൻ മടിക്കുന്നവരാണോ ഇന്ന് നാം ഓരോരുത്തരും? నిజం చెప్పడానికి మనకు ఏదైనా ഭീതി ఉందా? സത്യത്തിന് വേണ്ടി നിലകൊള്ളുവാൻ നമുക്കിന്ന് എന്തുകൊണ്ട് പ്രയാസം നാം അനുഭവിക്കുന്നു? సత్యానికి దగ్గర నిలడానికి మనం ఎందుకు భయపడుతున్నాము? ഇന്ന് നാം ജീവിക്കുന്നതായ ചുറ്റുപാട് നമ്മെ കാണിച്ചു തരുന്നതായ കാര്യം എന്ത് എന്ന് ചോദിച്ചാൽ, സത്യത്തിന് വില കൊടുക്കാതെ അസത്യത്തിന് വില കൊടുത്തുകൊണ്ട് ജീവിക്കുന്നതായ ജീവിതങ്ങളെ നമുക്ക് ఈ കാണുവാൻ. కాలంలో అసత్యం కావాలని సత్యానికి చోటయ్యకుండా അസത്യം കാവാലിനി പരിഗെത്തിയവാർ చాలా మంది ఉన్నారు. ഇതിന്റെ മധ്യത്തിൽ യേശു തമ്പുരാൻ നമ്മളോട് പറയുകയാണ്, ഞാൻ തന്നെ വഴിയും സത്യവും ജീവനുമാകുന്നു. ఈ యేసు ప్రభు మనతో నేను జీవము సత్యము మార్గము అంటున్నారు. അതുകൊണ്ട് സത്യത്തിന് കൂട്ടുനിൽക്കുന്നവരായി ജീവിക്കുവാൻ, സത്യത്തിനു വേണ്ടി നിലകൊള്ളുവാൻ എനിക്കും നിങ്ങൾക്കും സാധ്യമായി തീരണം. మనమందరము సత్యానికి లోబడి సత్యంతో మాట్లాడి ఈ కాలంలో నిలబడాలి. അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, നേരെ സംസാരിക്കുന്ന ജനവിഭാഗമായി തീരുവാൻ, സത്യം സംസാരിക്കുന്ന ദൈവമക്കളായി നിലനിന്ന് ജീവിപ്പാനായിട്ട് എനിക്കും നിങ്ങൾക്കും സാധ്യമായി തീർന്നെങ്കിൽ മാത്രമേ നമ്മുടെ ആത്മീയമായ സൗഖ്യത്തിന്, സ്വസ്ഥതയ്ക്ക് നമ്മുടെ ജീവിതത്തിൽ കാരണമായി തീരും. ఈ కాలంలో మనం మంచితనం మాట్లాడి సత్యానికి మనం దగ్గర ఉండి మన జీవితాలకు స్వస్థత పొందుకోవాలి. രണ്ടാമതായി സ്വസ്ഥത ലഭിക്കാത്തതിന്റെ കാരണം ഇവിടെ പറയുകയാണ്. రెండవది మనకు స్వస్థత ఎందుకు కలగలేదంటే 8ാം അധ്യായം അതിന്റെ 9ാമത്തെ വാക്യത്തിന്റെ അവസാന ഭാഗത്ത് പറയുകയാണ്. 8 అధ్యాయం 9 దాని లాస్ట్ భాగంలో they rejected the word of God. അവർ യഹോവയുടെ വചനം ധിക്കരിച്ചുകൊണ്ട് ജീവിച്ചിരുന്നു. దేవుని వాక్యము వాళ్ళు അനുസരിంచలేదు, విసర్జించున్నారు. ദൈവത്തിന്റെ വചനം അനുസരിക്കാതെ ജീവിതത്തെ മുൻപോട്ട് നയിച്ചതായ ജനത്തോടാണ് ഇവിടെ ഇതാ പ്രവാചകൻ ഈ കാര്യങ്ങൾ അവതരിപ്പിക്കുന്നത്. యెహోవా వాక్కును నిరాకరణం చేసిన వాని గురించి പ്രവക്ത വാരിతో అంటున్నారు, തങ്ങളുടെ പക്കലുള്ള ന്യായപ്രമാണത്തെ മുറുകെ പിടിക്കാതെ അതിനെ നിരസിച്ചുകൊണ്ട് ജീവിതത്തെ മുൻപോട്ട് നയിച്ചതായ യഹൂദ ജനത്തെയാണ് ഇവിടെ നമുക്ക് കാണുവാനായിട്ട്. దేవుడిచ్చిన ఈ యొక్క వాక్యము వారు నిరాకరించి దాని లోబడకుండా వారికి ఇష్ట ప్రకారం వాళ్ళు వ్యాఖ్యానం చేస్తున్నారు. എബ്രായർക്ക് എഴുതിയ ലേഖനം 4ാം അധ്യായം അതിന്റെ 12ാമത്തെ വാക്യം നമ്മൾ പഠിക്കുകയാണ് എങ്കിൽ, ഹീബ്രൂക്ക് രാసిన പത്രിക 4వ అధ్యాయం 12వ వచనం ఇలాగే మనం చదువుతున్నాం. അവിടെ ദൈവത്തിന്റെ വചനത്തെ കുറിച്ച് വളരെ വ്യക്തമായി ലേഖനകർത്താവ് നമ്മളോട് പറയുകയാണ്. హీబ్రూ పత్రిక రాసిన భక్తుడు చాలా క్లుప్తంగా దేవుని వాక్యం ఎలాంటిది మనం
చదువుతున్నాము. ദൈവത്തിന്റെ വചനം ജീവനും ചൈതന്യവും ഉള്ളതായി, దేవుని వాక్యము జీవము చైతన్యం కలిగినది, ഇരുവായ്ത്തലയുള്ള ഏത് വാളിനേക്കാളും മൂർച്ചയേറിയതും, రెండంతల ఖడ్గము కంటే చాలా ముఖ్యమైనది, അത് പ്രാണനെയും ആത്മാവിനെയും സന്ധി മഞ്ചകളെയും വേർവിടുവിക്കും വരെ തുളച്ച് ചെല്ലുന്നതും, ప్రాణాత్మను కీలును అది ఖండించేది, അത് ഹൃദയത്തിലെ ചിന്തനങ്ങളെയും ഭാവങ്ങളെയും വിവേചിക്കുന്നതും ആകുന്നു. మన హృదయ ఆలోచనలు ఆయన తలంపులను వివేచన చేసేవాడు. దేవునికి స్తోత్రం. హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. ഈ ദൈവത്തിന്റെ വചനം ജീവനും ചൈതന്യവുമുള്ളതായ ദൈവത്തിന്റെ വചനത്തെ നിരാകരിച്ചുകൊണ്ട് ജീവിച്ചതായ ജനവിഭാഗമായിരുന്നു യഹൂദ ദേശത്തെ ഉണ്ടായിരുന്നത്. సజీవమున్న వాక్యమును నిరాకరించి జీవించేవారు ఇశ్రాయేల్ ప్రజలు. സങ്കീർത്തന പുസ്തകം നമ്മൾ പഠിക്കുമ്പോൾ നമുക്ക് കാണുവാനായിട്ട് സാധ്യമായി തീരുന്നത്, కీర్తన గ్రంథంలో ఇలాగే మనం చదువుతున్నాము, നിന്റെ വചനം എന്റെ കാലിന് ദീപവും എന്റെ പാതയ്ക്ക് പ്രകാശവുമാകുന്നു. నీ వాక్యము నా త్రోవకి దీపము నా మార్గమునకు సరి అయినది అంటాను. ആ വചനത്തെ മുറുകെ പിടിക്കുവാനായിട്ട് ഇന്ന് നമുക്ക് സാധ്യമായി ఈ തീരുന്നു. వాక్యమును గట్టిగా పట్టుకోవాలని మనం ప్రయత్నం చేయాలా. ഈ ദൈവവചനത്തെ, ജീവനും ചൈതന്യവുമുള്ള ദൈവവചനത്തെ തലമുറകൾക്ക് പകർന്നു നൽകുവാൻ ഇന്ന് നമുക്ക് സാധ്യമായി തീരുന്നു. రాబోయే తరములకు ఈ వాక్యము మనం నేర్పించడానికి మనం ప్రయత్నం చేయాలి. ഓരോ ദിവസവും ദൈവം തമ്പുരാൻ നമുക്ക് സമയം 24 മണിക്കൂർ ദാനമായി നൽകുമ്പോൾ അതിൽ അല്പസമയം വേർതിരിച്ച് ഈ ദൈവവചനം പഠിക്കുവാൻ നമുക്കിന്ന് സാധ്യമായി തീരുന്നു. ఒక దినాల్లో 24 గంటలు దేవుడు ఇచ్చినప్పుడు కొన్ని సమయం దేవుని వాక్యం చదువుటకు, వినుటకు, చెప్పుటకు సమయం మనం ఏర్పరచుకోవాలా. വചനമെന്ന മായമില്ലാത്ത പാൽ കുടിച്ച് വളരുവാൻ ദൈവം നമുക്ക് അവസരം തരുമ്പോൾ അതിനെ നിരാകരിച്ചുകൊണ്ട് നാം ജീവിക്കുന്നുവെങ്കിൽ ആത്മീയമായ സ്വസ്ഥത ലഭിക്കുവാൻ നമുക്ക് ഒരു നാളും ഇടവരികയില്ല. కలతలేని ఈ పాలు వంటిది, తేనె వంటి ఈ మంచి వాక్యం మనం లోబరుచుకొని మనం గ్రహించి మన జీవితంలో మనం పాటిస్తే ഈ സ്വസ്ഥത మనకు కలుగుచున్నది. അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, വചനം, ദൈവത്തിന്റെ വചനത്തെ മുറുകെ പിടിച്ച് അനുസരിച്ചുകൊണ്ട് ജീവിക്കുവാനായിട്ട് എനിക്കും നിങ്ങൾക്കും ఈ സാധ്യമാണ്. కాలంలో దేవుని వాక్యము గట్టిగా పట్టుకోవాలా, దేవుని వాక్యం చదవాలా, దాన్ని గ్రహించాలా, దాని ప్రకారం జీవించాలా. ഇന്ന് നാം നമ്മുടെ കുഞ്ഞുങ്ങൾക്ക്, തലമുറകൾക്ക് ശാരീരികമായ വളർച്ചയ്ക്ക് വേണ്ടി ഭക്ഷണം നമ്മൾ നൽകുന്നതോടൊപ്പം ഈ ആത്മീയമായ വളർച്ചയ്ക്കുള്ളതായ ദൈവവചനം കൂടെ പകർന്നു നൽകുവാൻ നമുക്ക് സാധ്യമായി. మన పిల్లలకు శారీరకమైన ఎదుగుదల కోసం మనం భక్షణ పదార్థం ఇచ్చినట్లు ఈ దేవుని వాక్యం కూడా వారికి అందించాలా. അതെ, ദൈവത്തിന്റെ വചനത്തെ മുറുകെ പിടിച്ചില്ല എങ്കിൽ ശാരീരിക ആത്മീയമായ ഈ സൗഖ്യം നമുക്ക് ലഭ്യമായി തീരുകയില്ല. దేవుని వాక్యం మనం గట్టిగా పట్టుకోకుండా ముందుకు పోతే మన జీవితంలో స్వస్థత కలగలేదు. അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, ഈ രാത്രിയുടെ ശാന്തതയിൽ ദൈവം തമ്പുരാൻ നമ്മെ ഓർമ്മിപ്പിക്കുകയാണ്, ദൈവവചനത്തെ മുറുകെ പിടിക്കുന്നവരായി തീരുവാൻ നമുക്ക് സാധിക്കണം. ഒരിക്കലും ദൈവവചനത്തെ നാം നിരാകരിച്ച് കളയരുത്. దేవుని వాక్యం ఈ రాత్రి వేళలో మనతో అందిస్తున్న ముఖ్యమైన అంశం, ఈ దేవుని వాక్యం మనం నిరాకరణ చేయకూడదు. മൂന്നാമതായി ഇവിടെ പറയുകയാണ്, മൂന്നാമത്തെ കാരണം ഇവിടെ പറയുകയാണ്. 8-ാം അധ്യായം അതിന്റെ 10-ാമത്തെ വാക്യത്തിൽ പ്രകാരമാണ് രേഖപ്പെടുത്തിയിരിക്കുന്നത്. 8వ అధ్యాయం 13వ సంగతి അവിടെ പറയുകയാണ്, അവർ ദ്രവ്യാഗ്രഹികളായി തീർന്നിരിക്കുന്നു എന്നാണ് പറഞ്ഞിരിക്കുന്നത്. వారు దురాశ కలిగి అంటే డబ్బుకు వాళ్ళు లోబడిచిన వాడు. അതുകൊണ്ടാണ് തിമോത്തിയോസ് എഴുതിയ 1-ാം ലേഖനം 6-ാം അധ്യായം അതിന്റെ 10-ാമത്തെ വാക്യത്തിൽ പൗലോസ് അപ്പോസ്തലൻ നമ്മൾ വളരെ വ്യക്തമായി പറയുകയാണ്, ദ്രവ്യാഗ്രഹം സകലവിധ ദോഷത്തിനും മൂലമല്ലോ എന്ന് പറഞ്ഞിരിക്കുന്നത്. ఈ ద్రవ్యాగ్రహము, ఈ డబ్బు విషయము అంతనికంటే చాలా ఘోరమైనది పౌలు అంటున్నారు. അതുപോലെ തന്നെ സദൃശവാക്യങ്ങളുടെ പുസ്തകം 15-ാം അധ്യായം നമ്മൾ പഠിക്കുമ്പോൾ അവിടെ ശലോമോൻ നമ്മളോട് പറയുകയാണ്, ദുരാഗ്രഹി തൻ്റെ ഭവനത്തെ വലയ്ക്കുന്നു എന്ന് രേഖപ്പെടുത്തിയിരിക്കുന്നു. షలోమోన్ సదృశ్య సామెతల గ్రంథం 15వ అధ్యాయంలో ఈ డబ్బు విషయంలో నీ లోబరితే నీ ఇల్లు పాడైపోతుందని సెలవుస్తున్నారు.
അതുകൊണ്ട് ഈ ദ്രവ്യം എന്ന് പറയുന്നത് ഇത് ദ്രവിക്കുന്നതാണ്, ഇത് ദ്രവിപ്പിക്കുന്നതാണ്. ఇది కరిగిపోయినది ఈ డబ్బు విషయం, అది మనం తలంచుకోవాలా. അതുകൊണ്ട് ഈ ദ്രവ്യാഗ്രഹികളായി തീരുവാനായിട്ടല്ല ദൈവം തമ്പുരാൻ നമ്മെ ഈ ഭൂമിയിലാക്കിയിരിക്കുന്നത്. ఈ డబ్బు విషయంలో మనం మోసపుచ్చుకూడదు. പിന്നെയോ ദൈവം തന്നിരിക്കുന്നതായ ഈ സമ്പത്തിനെ ദൈവകൃപയോടുകൂടെ വിനിയോഗിച്ചുകൊണ്ട് ജീവിക്കുന്നവരായി തീരുവാനായിട്ട് നമുക്ക് സാധ്യമായി തീരണം. ఈ ద్రవ్య విషయంలో, ఈ డబ్బు విషయంలో లోబడకుండా దేవునికి లోబడి మనం జీవించాలి. ദൈവത്തെ മറന്ന് സമ്പത്തിൽ ആശ്രയിക്കുന്നതായ ജനവിഭാഗത്തെയാണ് ഇന്ന് നമുക്ക് കാണുവാനായിട്ട് സാധിക്കുന്നത്. దేవుని మరిచి దేవుడిచ్చిన దానికి ప్రాముఖ్యత ఇచ్చిన వారు ఈ లోకంలో చాలా మంది ఉన్నారు. ഇന്ന് ഈ ലോകത്തിൽ നമുക്ക് ജീവിക്കണമെങ്കിൽ സമ്പത്ത് ആവശ്യമാണ്. ఈ లోకంలో మనం జీవించాలంటే మనకు అందరికీ ఈ సంపద కావాలా, మనకు అందరికీ డబ్బు కావాలి. എന്നാൽ ഇന്ന് സമ്പത്തിനു വേണ്ടി മാത്രം ജീവിക്കുന്നതായ ജനവിഭാഗങ്ങളായി നാം തീർന്നിരിക്കുന്നതായ കാഴ്ച നമുക്ക് കാണുവാനായിട്ട് ఈ డబ్బు విషయంలో ఆసక్తి కావాలని, ఈ డబ్బు విషయం మాత్రమే చాలని జీవించేవారు చాలా మంది ఉన్నారు. അതുകൊണ്ട് ദൈവത്തെ മറന്ന് സമ്പത്തിനെ നാം ആശ്രയിക്കുന്നുവെങ്കിൽ അത് നമ്മുടെ ജീവിതത്തെ നാശത്തിലേക്ക് നയിക്കുമെന്ന് ഈ വേദഭാഗം നമ്മെ ഓർമ്മിപ്പിക്കുന്നു. డబ్బును లోబడి మనం జీవిస్తే మన జీవితం నాశనం అయిపోతుంది. ఈ వాక్యం మనకు సెలవిస్తున్నారు. അതിന്റെ ഉദാഹരണമാണ് അപ്പോസ്തല പ്രവൃത്തികളുടെ പുസ്തകം നമ്മൾ പഠിക്കുമ്പോൾ അവിടെ അനന്യാസിനെയും സഫീറയും നമുക്ക് കാണുവാനായിട്ട് സാധിക്കും. అనన్య జబీరన గురించి మనం అపోస్తల కార్యములు 5వ అధ్యాయంలో మనం చదువుతున్నాం. അവരുടെ ജീവിതത്തിൽ എന്താണ് സംഭവിച്ചത് എന്ന് നമുക്ക് അവിടെ കാണുവാനായിട്ട് వారి സാധിക്കും. జీవితంలో ఏమి జరిగిందని మనకు తెలిసిన విషయం. അവരെ സമ്പത്തിൽ ആശ്രയിക്കുന്നതായ കാഴ്ച നമുക്ക് അവിടെ കാണുവാനായിട്ട് സാധിക്കും. దేవుడిచ్చిన సంపదను వాళ్ళు ఎక్కువగా ప్రాముఖ్యత ఇచ్చింది. അതുകൊണ്ട് ദൈവത്തെ മറന്ന് അവര് സമ്പത്തിനെ ആശ്രയിച്ചപ്പോൾ ഈ ലോകത്തിൽ നിന്ന് തന്നെ അവർ രണ്ടുപേരും മാറ്റപ്പെടുന്നതായ കാഴ്ചയാണ് നമുക്ക് കാണുവാനായിട്ട്. డబ్బుకు లోబడి జీవించినందున వారిద్దరు చచ్చిపోయినట్లు మనం చదువుతున్నాము. അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, మన- ഈ ലോകത്തിൽ നാം ആയിരിക്കുമ്പോൾ ദൈവത്തെ മറന്ന് ഒരിക്കലും സമ്പത്തിൽ ആശ്രയിക്കുവാനായിട്ട് നമുക്ക് ഇടയായി തീരരുത്. ఈ వాక్యం విన్న ప్రియులారా, మనం అందరము ఒక్కసారి కూడా ఎప్పుడైనా కానీ ఈ డబ్బుకు లోబడి మనం ఎల్లప్పుడూ ఉండకూడదు. അതുകൊണ്ട് നാം സമ്പത്തിനെ ആശ്രയിക്കുകയാണ് എങ്കിൽ ആത്മീയമായ സ്വസ്ഥത അനുഭവിക്കുവാനായിട്ട് ഒരു നാളും നമുക്ക് സാധ്യമായി തീരില്ല. డబ్బుకు లోబడి జీవిస్తే మన జీవితంలో స్వస్థత లేకపోయినట్లే. അതുകൊണ്ട് നമ്മുടെ സമയം പോകുന്നത് കൊണ്ട് നാലാമത്തെ കാര്യത്തിലേക്ക് വരികയാണ്. 4వ సంగతిని గురించి మనం చదువుతున్నాము. 8ാം അധ്യായം 12ാമത്തെ വാക്യത്തിലും 8ാം അധ്യായം 10ാമത്തെ വാക്യത്തിന്റെ അവസാന ഭാഗത്തും നാലാമത്തെ കാരണത്തെ കുറിച്ച് പറഞ്ഞിരിക്കുകയാണ്. 8వ అధ్యాయం 10వ వచనము 12వ వచనంలో 4వ సంగతిని గురించి మనం చదువుతున్నాము. അവിടെ പറയുകയാണ്, മ്ലേച്ഛത പ്രവർത്തിച്ചതായ ജനസമൂഹത്തെയാണ് നമുക്ക് അവിടെ കാണുവാനായിട്ട് സാധിക്കുന്നത്. అవమానము చేసేవారు చాలా మంది ఉన్నారు. അതുപോലെ വ്യാജം പ്രവർത്തിക്കുന്നതായ നേതൃത്വത്തെയാണ് നമുക്ക് അവിടെ കാണുവാനായിട്ട് സാധിക്കുന്നത്. వ్యాజము దొంగతనం చేసేవారు ఉంటారు. അവിടെ പറയുകയാണ്, ഇന്നത്തെ നോഹയുടെ കാലത്തിന് സമാനമായ ജീവിതചര്യ നിർവഹിച്ചതായ ജനത്തെ നമുക്ക് അവിടെ കാണുവാനായിട്ട് സാധിക്കുന്നു. నోవా కాలములో జీవించినట్లు ఈ కాలములో ప్రజలు జీవిస్తున్నారు. അതുകൊണ്ടാണ് 14ാം സങ്കീർത്തനത്തിൽ സങ്കീർത്തനക്കാരനായ ദാവീദ് ഇപ്രകാരം രേഖപ്പെടുത്തിയിരിക്കുന്നത്. 14 కీర్తనలో 14లో కీర్తనగాడు అంటున్నారు, അവിടെ പറയുകയാണ്, ദൈവമില്ല എന്ന് മൂഢൻ തന്റെ ഹൃദയത്തിൽ പറയുന്നു, അവർ വഷളന്മാരായി മ്ലേച്ഛത പ്രവർത്തിക്കുന്നു, നന്മ ചെയ്യുന്നവൻ ആരും ഇല്ല. దేవుడు లేదని మూర్ఖుడు చెప్తున్నారు. അവിടെ 3ാമത്തെ വാക്യത്തിൽ പറയുകയാണ്, എല്ലാവരും വഴിതെറ്റി ഒരുപോലെ കൊള്ളരുതാത്തവരായി തീർന്നു എന്ന് കാണുവാനായിട്ട്. అందరూ దారి తొలగిపోయి ఎవ్వరు మంచివారు లేదంటున్నారు. അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, മ്ലേച്ഛത പ്രവർത്തിക്കുന്നവരായി തീരുവാനായിട്ടല്ല, വ്യാജം പ്രവർത്തിക്കുന്നവരായി തീരുവാനായിട്ടല്ല ദൈവം എന്നെയും നിങ്ങളെയും ഈ ഭൂമിയിലാക്കിയിരിക്കുന്നത്. പിന്നെയോ നന്മ ചെയ്യുന്നവരായി ജീവിപ്പാനായിട്ട് നമുക്ക് സാധ്യമായി തീരണം. నిందైన అపమానకరమైన ప్రవర్తన చేసిన వారుగా ఉండకుండా దేవునికి చిత్తానుసారంగా జీవించేవారుగా మనం ఉండాలి. അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, ഇവിടെ പറയുകയാണ്, 7ാം അധ്യായത്തിൽ നമ്മൾ വായിച്ചതുപോലെ, 3ാമത്തെ വാക്യത്തിൽ വായിച്ചതുപോലെ, ഇവിടെ ഇതാ ഈ ജനത്തിൻ്റെ നടപ്പും പ്രവൃത്തിയും ആകെ താളം തെറ്റിയതായ കാഴ്ച കാണുവാനായിട്ട്. 7వ అధ్యాయం 3వ వచనంలో ఈ ప్రజలు వాళ్ళ నడతలు క్రియలు బాగలేదు, వాళ్ళ జీవితం అంతా పడిపోయినట్లు మనం గమనిస్తున్నాము. അതുകൊണ്ടാണ് ജനത്തിന്റെ പുത്രിക്ക് രോഗ സൗഖ്യം ലഭ്യമാകാതെ പോയതിന്റെ అందుకు నా జనులకు స్వస్థత కలగలేదు అంటున్నారు.
അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, അത് തന്മൂലം എന്താണ് ഈ ജനത്തിന് സംഭവിക്കുന്നത് എന്ന് നമുക്കൊന്ന് നോക്കാം. అందుకు ఈ జనాలకు రాబో దినములో ఏం జరుగుతుందని మన వాక్యంలో చదువుతున్నాము. 8 അധ്യായം അതിന്റെ 18 വാക്യം നമ്മൾ പഠിക്കുന്നതായ സമയത്ത് 8 అధ్యాయం 18 వాక్యంలో അവിടെ പറയുകയാണ്, എൻ്റെ മനസ്സ് കഷ്ടത്തിൽ ആയിരിക്കുന്നു. నా గుండ సొమ్మసిల్లుచున్నది. എൻ്റെ മനസ്സ് കഷ്ടത്തിൽ ആയിരിക്കുന്നു. నా మనస్సు నా గుండె నా లోపల సొమ్మసిల్లిపోచున్నది. എൻ്റെ മനസ്സ് പ്രയാസത്തിൽ ആയിരിക്കുന്നതായ ഒരവസ്ഥയിലേക്ക് ജനം എത്തിയിരിക്കുന്നതായ నా കാഴ്ചയാണ് మనస్సు നമുക്ക് దుఃఖాక్రాంతులై കാണുവാൻ. జరుగుతున్నదని అంటారు. അതുകൊണ്ടാണ് 13-ാം സങ്കീർത്തനം അതിന്റെ 2-ാമത്തെ വാക്യത്തിൽ സങ്കീർത്തനക്കാരൻ ഇപ്രകാരം പറഞ്ഞിരിക്കുന്നത്, എത്രത്തോളം ഞാൻ എൻ്റെ ഉള്ളിൽ വിചാരം പിടിച്ച് എൻ്റെ ഹൃദയത്തിൽ ദിവസം പ്രതി ദുഃഖം അനുഭവിക്കേണ്ടി വരും. 13వ కీర్తనములో అంటున్నారు, నా హృదయములో ఎంతమాత్రం బాధ కలిగి మనం నేను జీవిస్తున్నాము. എൻ്റെ ഹൃദയത്തിൽ ദിവസം പ്രതി ഞാൻ ദുഃഖം അനുഭവിച്ചു കൊണ്ടിരിക്കുകയാണ്. రోజు మా హృదయములో దుఃఖం కలుగుచున్నది. അതുകൊണ്ട് വീണ്ടും പറയുകയാണ്, 38-ാം സങ്കീർത്തനം അതിന്റെ 17-ാമത്തെ വാക്യത്തിൽ പറയുകയാണ്, എൻ്റെ ദുഃഖം എപ്പോഴും എൻ്റെ മുമ്പിൽ ഇരിക്കുകയാണ്. నా దుఃఖము ఎల్లప్పుడు నా ముందే ఉందని 38వ కీర్తనలో అంటున్నారు. വീണ്ടും 107-ാം സങ്കീർത്തനം അതിന്റെ 39-ാമത്തെ വാക്യത്തിൽ വീണ്ടും സങ്കീർത്തനക്കാരൻ ഇപ്രകാരമാണ് പറഞ്ഞിരിക്കുന്നത്. 107వ కీర్తనలో 107 39-ാമത്തെ വാക്യത്തിൽ പറയുകയാണ്, వాక్యంలో പീഡനവും കഷ്ടതയും സങ്കടവും ഹേതുവായി അവർ പിന്നെയും കുറഞ്ഞ് താണുപോയി എന്നാണ് പറഞ്ഞിരിക്കുന്നത്. వారు బాధతో వారి ఇబ్బందిలో వారు తగ్గిపోయినట్లు మనం చూస్తూ ఉన్నాము. കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, మన വിന്തുന്ന പ്രിയുലാരാ, ദൈവത്തിൽ നിന്ന് അകന്ന് ജീവിച്ചതായ ജനത്തിന്റെ മനസ്സ് തകർന്നതായ കാഴ്ചയാണ് നമുക്കിവിടെ കാണുവാനായിട്ട് దేవుని దగ్గర నుంచి దూరం పోయిన వారు ఎలాగ వారు పడిపోయిందని మనం గమనించినాము. വീണ്ടും നമ്മൾ നോക്കുന്നതായ സമയത്ത് അവർക്ക് സംഭവിച്ചതായ രണ്ടാമത്തെ കാര്യം എന്ത് എന്ന് ചോദിച്ചാൽ, వారికి జరిగిన రెండవ సంగతి, അവരുടെ ഹൃദയം പാപഭാരത്താൽ നിറയുന്നതായ കാഴ്ച നമുക്ക് കാണുവാനായിട്ട് వారు హృదయం పాపములో నిండిపోయినట్లు మనం చదువుతున్నాం. അവർ ചെയ്തതായ തെറ്റുകൾ മൂലം അവരുടെ ഹൃദയം പാപഭാരത്താൽ ആയിരിക്കുന്നതായ കാഴ്ച നമുക്ക് കാണുവാനായിട്ട് వారు చేసిన తప్పు వలన వారి హృదయము పాప భారంతో నిండిపోయినట్లు. എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, നാം ചെയ്യുന്നതായ പാപത്തെ ഓർത്ത് നാം ഇന്ന് പാപഭാരത്താൽ ആയിരിക്കുന്നു എങ്കിൽ ഈ ദൈവം അതിൽ നിന്ന് നമുക്കൊരു വിടുതൽ തരുവാൻ മതി. మనం చేసిన పాప భారం మన లోపల మనం విచారించుంటే అది మన జీవితంలోని తప్పు చేసిందని అనుకుంటే తప్పకుండా దేవుడు మనకు స్వస్థ ఇస్తాడు. എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, ഇവിടെ ഇതാ ഈ ജനത്തിൻ്റെ കഷ്ടത മൂലം, ജനത്തിൻ്റെ അകൃത്യം മൂലം അവരുടെ മനസ്സ് കഷ്ടത്തിലാകുകയും ഹൃദയം പാപഭാരത്താൽ നിറയുകയും ചെയ്യുന്നതായ കാഴ്ച നമുക്കിവിടെ കാണുവാനായിട്ട് സാധിക്കും. వారి హృదయము సొమ్మసిల్లిపోయింది, వారు దుఃఖాక్రాంతులై ఉంటాయి, వారి జీవితంలో పాపం వలన వాళ్ళు కృంగిపోతున్నారు. അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, അതിൻ്റെ പരിഹാരം എന്ത് എന്ന് 3-ാമത്തെ ഭാഗത്ത് നമുക്ക് കാണുവാനായിട്ട് സാധ്യമാണ്. దాని యొక్క పరిష్కారం ఎంతని ఈ ప్రవక్త జనులతో అంటున్నారు. ഇവിടെ പറയുകയാണ്, ഗിലെയാദിൽ സുഗന്ധ തൈലം ഇല്ലയോ? గిలాదిలో పరిమళ తైలం లేకపోయిందా? അവിടെ വൈദ്യൻ ഇല്ലയോ? అక్కడ వైద్యుడు లేడా? ഈ സുഗന്ധ തൈലവും വൈദ്യനും ഉണ്ടായിട്ട് എന്തുകൊണ്ട് ഈ ജനത്തിന്റെ പുത്രിക്ക് സ്വസ്ഥത ലഭിക്കാതെ പോകുന്നു? పరిమళ తైలం ఉన్నప్పుడు కూడా, వైద్యుడు ఉన్నప్పుడు కూడా ఎందుకు నీకు స్వస్థత కలగలేదు? അതുകൊണ്ട് എന്നെ കേൾക്കുന്ന പ്രിയപ്പെട്ട ദൈവമക്കളെ, ഇവിടെ പ്രവാചകൻ പറയുകയാണ്, തിരുവചനം നമ്മൾ പഠിക്കുന്നതായ സമയത്ത് അവിടെ പറയുകയാണ്, ദൈവത്തിങ്കിലേക്ക് നിങ്ങൾ മടങ്ങി വന്നെങ്കിൽ മാത്രമേ നിങ്ങൾക്ക് സ്വസ്ഥത അനുഭവിക്കുവാനായിട്ട് സാധ്യമായി തീരും. ప్రవక్త శక్తియుక్తం దేవుని వాక్యం పరిశుద్ధాత్మ ద్వారా వారితో మీరు దేవుని దగ్గరికి తిరిగి రావాలా? ദൈവത്തിന് സ്തോത്രം, ഹല്ലേലൂയ. ഇവിടെ പറയുകയാണ്, യേശു തമ്പുരാൻ ഈ ലോകത്തിലേക്ക് വന്നത് അവന്റെ രക്തം സകല പാപവും പോക്കി നമ്മെ ശുദ്ധീകരിക്കുവാനായിട്ട് മതിയായിട്ടുള്ളതാണ്. അതുകൊണ്ട് അവനിൽ വിശ്വസിക്കുവാൻ നമുക്ക് സാധ്യമായി തീരണം. యేసు ప్రభు రక్తం వలన పాప విమోచన స్వస్థత మనకు కలుగుచున్నది. అందుకు ప్రియులారా, ఈ రాత్రి వేళలో
ఈ వాక్య పరిచర్య వింటున్న ప్రియులారా, మీరందరూ దేవుని దగ్గరికి రావాలా. Turn to God. ദൈവത്തിന്റെ സന്നിധിയിലേക്ക്, ദൈവവചനത്തിലേക്ക് മടങ്ങി വരുവാൻ എനിക്കും നിങ്ങൾക്കും സാധ്യമായി തീർന്നെങ്കിൽ മാത്രമേ നമ്മുടെ ജീവിതം സ്വസ്ഥത അനുഭവിക്കുവാനായിട്ട് ഇടയായി. ఈ దేవుని దగ్గరికి తిరిగి రావాలా, దేవుని దగ్గర నుంచి స్వస్థత పొందుకోవాలా. దేవుని మన పాపాలు ఒప్పుకుంటే పరమ కారణ భగవంతుడు మీ పాపాలు క్షమించి ఈ రాత్రి వేళలో స్వస్థత ఇస్తాడు. ദേവനിക്ക് സ്തോത്രം. Praise the Lord. ഹല്ലേലൂയ. Praise the Lord. ഇന്ന് സുഗന്ധ തൈലം എന്ന് പറയുന്നത് കർത്താവിന്റെ രക്തമാണ്. നമുക്ക് വേണ്ടി കാൽവറി ക്രൂശിൽ ചൊരിയപ്പെട്ടതായ ആ രക്തത്താൽ നമ്മുടെ ജീവിതത്തെ കഴുകി വിശുദ്ധീകരിച്ചെങ്കിൽ മാത്രമേ, ആ രക്ഷകനിൽ ആശ്രയം വെച്ചെങ്കിൽ മാത്രമേ ആത്മീകമായ സ്വസ്ഥത അനുഭവിക്കുവാൻ എനിക്കും നിങ്ങൾക്കും സാധ്യമായി തീരുക. గిలాదులో సుగంధ తైలమేమనగా మన యేసు ప్రభు మన కొరకు సిలువలో ప్రోక్షణం చేసిన తిరురక్తమే. ఆ తిరురక్తం ద్వారా మన జీవితంలో పాప పరిహారం మాత్రం కాదు, మన జీవితానికి స్వస్థత భగవంతుడు నీకు ఇస్తాడు. ദൈവത്തിന് സ്തോത്രം. അവൻ നമ്മെ രക്ഷിക്കുന്ന ദൈവം തമ്പുരാനാണ്. ఆయన మనల్ని రక్షించే దేవుడు, അവൻ നമ്മെ വഴി നടത്തുവാൻ ശക്തനായവൻ. ఆయన మనల్ని నడిపించే దేవుడు, അവൻ നമ്മുടെ ജീവിതത്തിൽ സ്വസ്ഥത തരുവാൻ മതിയായ, మన జీవితానికి స్వస్థత ఇచ్చే దేవుడు మన അവൻ దేవుడు. നമ്മുടെ ജീവിതത്തിൽ സൗഖ്യം തരുവാൻ മതിയായ, ఆయన మనకు స్వస్థత ఇచ్చే దేవుడు. 62 സങ്കീർത്തനം അതിന്റെ 8 വാക്യത്തിൽ സങ്കീർത്തനക്കാരൻ പറയുന്നത് ഇപ്രകാരമാണ്. 68 62 കീർത്തനം ചിവരി ഭാഗം 62 സങ്കീർത്തനം അതിന്റെ 8 വാക്യം. 62 കീർത്തനം 8 വചനം. ജനമേ എല്ലാ കാലത്തും അവനിൽ ആശ്രയിപ്പീൻ. ജനുലാരാ ఎల్లప్పుడూ ఆయన యందు నమ్మకం ఉంచుడి. നിങ്ങളുടെ ഹൃദയം അവന്റെ മുമ്പിൽ പകരുവീൻ. మీ హృదయము ఆయన దగ్గర మీరు కుమ్మరించండి. ദൈവം നമുക്ക് സങ്കേതമാകുന്നു. ఆయన మనకు సంకేతమే. ജനമേ എല്ലാ കാലത്തും അവനിൽ ആശ്രയിപ്പീൻ. జనులారా ఎల్లప్పుడూ ఆయన నమ్మకం ఉంచుడి. നിങ്ങളുടെ ഹൃദയം അവന്റെ മുമ്പിൽ പകരുവീൻ. మీ హృదయమును ఆయన కుమ్మరించండి. ദൈവം നമുക്ക് സങ്കേതം. దేవుడు మనకు ఆశ్రయము. നമ്മുടെ ആശ്രയമായിരിക്കുന്ന സങ്കേതമായിരിക്കുന്ന ഈ യേശു ക്രിസ്തുവിൽ വിശ്വസിച്ചുകൊണ്ട് അവന്റെ മുമ്പിൽ നമ്മുടെ ഹൃദയങ്ങളെ പകർന്നുകൊണ്ട് നമ്മുടെ ജീവിതയാത്ര നാം മുൻപോട്ട് നയിക്കുന്നുവെങ്കിൽ അവൻ നമ്മെ ആശ്വസിപ്പിക്കുവാൻ, സ്വസ്ഥത നൽകുവാൻ മതിയായവനായ ദൈവം തമ്പുരാൻ. దేవునిలో ఆశ్రయం పెట్టి మన హృదయాలు దేవుని దగ్గర ఒప్పుకొని ముందుకు పోతే ആ ഭഗവന്തുడు మనకందరికి స్వస్థత ఇస్తాడు. അതുകൊണ്ട് ദൈവം തമ്പുരാൻ നമ്മെ ഓർമ്മിപ്പിക്കുകയാണ്, ഈ രാത്രിയിൽ നമ്മെ ഓർമ്മിപ്പിക്കുകയാണ്, നമ്മുടെ നടപ്പും പ്രവൃത്തിയും നന്നാക്കി നന്മ ചെയ്തുകൊണ്ട് ജീവിപ്പാനായിട്ട് നമുക്ക് സാധിക്കും. దేవుని వాక్యం ఈ రాత్రి వేళలో సెలవిచ్చిందేమనగా నీ ప్రవక్తన నీ నడత నీ సరిపెట్టుకోవాలా. അതുകൊണ്ട് നമ്മുടെ നടപ്പും പ്രവൃത്തിയും ശരിയാക്കുവാനായിട്ട് നമുക്ക് സാധ്യമായി. మన నడత మన క్రియలు ശരിപట్టుకొని ముందుకు పోవాలని మనం ప్రయత్నం చేయాలా. അതിന് നാം ദൈവത്തിന്റെ കരങ്ങളിൽ നമ്മെ തന്നെ താഴ്ത്തി സമർപ്പിക്കണം. అందుకు మనం దేవుని సన్నిధానమని ఒప్పుకుంటామా? ദൈവത്തിന്റെ വചനത്തെ പൂർണ്ണമായി ഉൾക്കൊള്ളുവാൻ, അനുസരിക്കുവാൻ നമുക്ക് സാധിക്കും. దేవుని వాక్యము నమ్ముకొనకు మీకు సాధ్యమేనా? ഈ ദൈവം എനിക്ക് വേണ്ടിയാവുന്നു ഈ ലോകത്തിൽ അവതരിച്ചത്. ఈ దేవుడు మా కోసమే ఈ లోకములో అవతరించినాడు. എനിക്ക് വേണ്ടിയാണ് കാൽവറി ക്രൂശിൽ യാഗമായി തീർന്നത്. ఆ యేసు ప్రభువు నా కొరకు సిలువలో బలియాగమైనాడు. ആ എനിക്ക് വേണ്ടിയാണ് കർത്താവ് ഉയർത്തെഴുന്നേറ്റ് ഇന്നും ജീവിക്കുന്നത്. ఆ భగవంతుడు నా కోసం తిరిగి లేచి జీవిస్తున్నాడు. ആ കർത്താവ് എന്നെ രക്ഷിക്കുവാനായി വീണ്ടും വരുന്നവനായ കർത്താവാകുന്നു. ఆ యేసు ప్రభు నన్ను రక్షించుటకు మరల రెండోసారి వచ్చే దేవుడు. ആ ദൈവത്തിൽ ആശ്രയിച്ചുകൊണ്ട് സങ്കേതമായിരിക്കുന്ന, ബലമായിരിക്കുന്ന, കോട്ടയായിരിക്കുന്ന ആ യേശു തമ്പുരാനിൽ ആശ്രയിച്ചുകൊണ്ട് ജീവിപ്പാൻ എനിക്കും നിങ്ങൾക്കും സാധ്യമായി തീരുന്നുവെങ്കിൽ നമ്മുടെ ജീവിതം അനുഗ്രഹം പ്രാപിക്കും. ఆ దేవుని ఆశ్రయం బట్టి నమ్మకం బట్టి ముందుకు పోతే ఆ దేవుడు మీకు స్వస్థత ఇస్తాడు. ആ ദൈവം നമുക്ക് സൗഖ്യവും ബലവും തരാൻ, ఆ దేవుడు మనకు బలము స్వస్థత ఇస్తాడు. ആ ദൈവത്തിൽ ആശ്രയിച്ചുകൊണ്ട് ജീവിതയാത്ര മുൻപോട്ട് നയിപ്പാൻ ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവ് എന്നെയും നിങ്ങളെയും സഹായിക്കട്ടെ എന്ന് പ്രാർത്ഥിച്ചുകൊണ്ട് ഞാൻ എൻ്റെ വാക്കുകൾ ചുരുക്കുന്നു. ദൈവം നമ്മെ അനുഗ്രഹിക്കുമോ. ఈ భగవంతుని నమ్ముకొని ముందుకు సాగాలని మనమందరూ దేవుని సన్నిధానములో ఒప్పుకుంటాం. ప్రార్థన చేసుకుందాం. కొండల తట్టు నా కన్నులెత్తుచున్నాను, నాకు సహాయం ఎక్కడి నుండి వచ్చును?
భూమి ఆకాశములను సృష్టించిన యెహోవా నుండే నాకు సహాయం వచ్చును. ఆంధ్ర తెలంగాణ ప్రదేశంలో తెలుగు భాష మాట్లాడే ప్రజలు ఈ పరిశుద్ధమైన ఈ మారామణ స్థలములో చేరుకొని ప్రభువా వారి ప్రయాసముల కొరకై, వారి రోగముల కొరకై, వారి కష్టముల కొరకై ఈ స్థలములో సౌఖ్యము దొరుకునేమో అని వచ్చిన వీరందరినీ ఈ సమయమున నీ చేతిలో అప్పగించి ప్రార్థిస్తూ ఉన్నా. కష్టములతో ప్రయాసముల మధ్యలో నిన్ను ఆరాధించే ఈ సమూహమును యేసయ్యా నీ కృపలతో లావనెత్తమని ప్రార్థిస్తూ ఉన్నా. మార్తమా సంఘము ద్వారా ఈ ప్రదేశముల్లో ప్రజల అభివృద్ధి కొరకై, దేవుని నామము ప్రచురింపజేస్తున్న సేవకుల కొరకై, బాబుగారుల కొరకై మేము ప్రార్థిస్తూ ఉన్నాం. గతించిన కాలములో ప్రభువా అక్కడ సేవ పరిచర్య చేసిన బాబుగారుల కొరకై, సేవకుల కొరకై, వారి కుటుంబముల కొరకై ప్రార్థిస్తున్నాము తండ్రి. వారు దయచేసిన ఆ శ్రేష్టమైన సేవను మేమందరము కలిసి ఫలవత్తంగా సేవ చేయనట్లు మమ్మల్ని అందరినీ మీరు బలపరచండి అని ప్రార్థిస్తూ ఉన్నాం. ఈ సమయంలో నీ సన్నిధానంలో కూడుకొని ఉన్న ఇగో ప్రభువా ఈ చిన్న సమూహమును స్వర్గపు ఆశీర్వాదములతో నింపుము తండ్రి. పేదరికము, కష్టములు, రోగములు మధ్యలో మాకు యేసయ్య చాలును అని ప్రభువా ఆరాధించే ఈ ఒక విశ్వాసము కలిగిన సమూహాన్ని యేసు నామములో నడిపించమని ప్రార్థిస్తూ ఉన్నాం. ప్రభువా సభ ద్వారా ఇంకో అభివృద్ధులు, సభ ద్వారా ఇంకో మంచి నాయకత్వములు, సభ ద్వారా ఇంకో మంచి ప్రోత్సాహములు ఈ ప్రదేశముల్లో జరుగుటకును సహాయం చేయమని ప్రార్థిస్తూ ఉన్నాం. విశేషంగా వేదికను అలంకరించిన తండ్రి గారుల కొరకై, వాక్యమును పంచిపెట్టిన నీ దాసుని కొరకై, కూడికొని ఉన్న అందరి కొరకై ప్రార్థిస్తూ ఉన్నాం. ఆంధ్ర తెలంగాణ ప్రదేశములో ఇంకో మంచిగా మా సేవలు అభివృద్ధి చెందుటకు, అక్కడున్న ప్రజలు యేసయ్యను కనుకొనుటకు, యేసయ్యను కనుకొని జీవించుటకు సహాయం చేయమని ఈ ఒక కుటుంబమును ఇంత బాగా ఇంత మంచిదిగా నువ్వు ఆశీర్వదించినందుకు చేరి వచ్చిన వీరందరూ ప్రభువా ఈ పరిశుద్ధ స్థలములో ఆశీర్వాదములు, సౌఖ్యమును తెలుసుకొని ఇక్కడ నుంచి సంతోషముగా వారి ఇండ్లకు వెళ్ళి మేము మారామణి స్థలముకు వెళ్ళాం, కన్వెన్షన్లో మేము పాల్పొందాం, ఇగో మాకు రోగములు సౌఖ్యమైనది, మా కుటుంబంలో శాంతి సమాధానము కలిగినదని సాక్ష్యము చెప్పునట్లు ఈ కుటుంబమును మమ్మల్ని అందరిని దీవించమని మా ప్రభు రక్షకుడైన యేసయ్య నామములో అడిగి బ్రతిమాలి వేడుకుంటున్నాం తండ్రి. ఆమేన్. తండ్రైన దేవుని ప్రేమయు, మన ప్రభు అయిన యేసుక్రీస్తు కృపయు, పరిశుద్ధాత్మ యొక్క సహవాసమును మన అందరితో సదాకాలము తోడై యుండను గాగా. ఆమేన్.